โดยนิมนต์พระเดชพระคุณ ท่านพระครูสิริปริยัตยานุศาสน์ ด็อกเตอร์ พระมหาดวงจันทร์ คุตตสีโล รองเจ้าคณะอำเภอแม่แจ่ม เมืองแจ๋ม เจ้าอาวาสวัดพันแหวน ตำบลพระสิงห์ เขต 2 ตะวันตก วัดเจ็ดลินเฮานี้เน่อ พระนักเทศน์ยุคปัจจุบัน ดังนั้นพ่อแม่ศรัทธาสาธุชน ในค่ำนี้ก็มีคุณแม่ คุณพ่อเสรี คุณแม่กิ่งแก้วสมบูรณ์ แม่เลี้ยงบุปผา จันเที่ยง พร้อมกับทีมงาน เขาว่าแล้วลูก ได้ทำข้าวต้มทรงเครื่อง แม่บัวผาก็นึ่งถั่วดินถั่วลิสง จ้วยกั๋นกับแม่กิ่งตวย คุณเจริญก็เซอร์เวย์ไปเซอร์เวย์มา กิ๋นด้วยกั๋นนี่ก็ชื่นใจ๋ คุณแม่จินดา เมืองแก้ว อายุ 91 คุณแม่ก็รับทานไปถ้วยนึ่ง บอกว่าอร่อย และคุณแม่ทั้งหลาย ทางลำพูนก็มีคุณแม่บัวจำ แฟนคลับ ร่วมด้วยช่วยกั๋น ก็ขอชื่นชมยินดีในตัวของญาติธรรมทั้งหลาย คุณแม่แอก็ทำเป๋นโชเฟอร์ ส่งนั่นส่งนี่ให้คุณแม่กิ่ง ร่วมด้วยช่วยกั๋น เรียบร้อยแล้วครับ ขอบคุณค่ะ แล้วก็คณะศิษย์เก่าศิษย์ใหม่ วัดพระบรมธาตุเจ้าดอยสุเทพทุกคณะ ก็ช่วยกั๋น ช่วยกั๋นสนองงานพระเดชพระคุณหลวงพ่อ และเราก็ชื่นชมยินดี ที่มหาเถรสมาคม เห็นคุณงามความดีของพระเดชพระคุณหลวงพ่อ พระธรรมสิทธิ์ พระธรรมเสนาบดี อดีตท่านเป็นรองเจ้าคณะภาค 7 เชียงใหม่ ลำพูน แม่ฮ่องสอน เมื่อพระเดชพระคุณหลวงพ่อ พระพรหมเสนาบดีเกษียณอายุ ก็ได้แต่งตั้งพระเดชพระคุณหลวงพ่อดอยสุเทพ เป็นเจ้าคณะภาค 7 ในนามของคณะสงฆ์จังหวัดเชียงใหม่ 25 อำเภอ จังหวัดลำพูนแปดอำเภอ จังหวัดแม่ฮ่องสอนแปดอำเภอ ได้ถวายการต้อนรับเถระบัญชา ที่วัดพระสิงห์วรมหาวิหาร ยังความชื่นชมโสมนัสยินดี และวันนี้พระเดชพระคุณหลวงพ่อก็เมตตามาเป็นประธานรดน้ำศพให้แก่พระอาจารย์พระมหาวิษณุ จารุธัมโม จารุธรรมรักษ์ อันเป็นนามสกุลท่านนะครับ ศรัทธาสาธุชนได้เดินทางมาด้วยความรัก ด้วยความผูกพันที่พวกเรามีต่อพระพุทธศาสนา ต่อวัดวาราม แม้แต่ฟ้าฝนยังแสดงความเสียใจ เมื่อกี้ฟ้าร้องไห้ คุณพี่บทจำลำพูน พระครู อภินิหารนี่มีจริงนะน้อง อย่าหื้อปี้ ก็เต็มบุตรเต็มดาไห้ลงมานี้ วะ โอ้ แม่จินดา เมื่อกี้ตี้น้ำฝนนะ คือน้ำต๋าเตวดานะ โอ้ เปิ้นไห้ อนุโมทนาสาธุการ แสดงว่าคุณพี่บัวจำนี่มีเซนส์พิเศษ ฮู้จักเทวดา ถ้าขึ้นไปดอยอินทนนท์ น้องเหย อย่าหื้อปี้ ก็น้องต้องเหง่งหูฟังเนาะ เต็มดาตำน้ำพริกวะ ปอกแปก ปอกแปก โฮ้ย ปี้ก็จะใค่เข้าสวนปรุงก้า ใผว่าจั่งอั้นน้อง อี้วะ อี่ปี้ฮู้มันเต็มดาตำน้ำพริกอี้แล้ว ถ้ามันตำน้ำพริกถั่วเน่ามันดังปก ปก ปก ถ้าตำน้ำพริกแห้งมันดังแปก นี่เนาะ โอ้ มันจ่างวาย อันนี้คือคุณพี่บัวจำ พี่สาวของครูอ้วน บ้านเชตวันหนองหมูนะคะ ติดต่อเทวดาได้ตลอด วันนี้อาจารย์ก๊อฟเนี่ย เสื้อขาวเตียวดำเนี่ย อาจารย์ก๊อฟเป๋นนักวิชาการ สำนักงานพระพุทธศาสนาจังหวัดแม่ฮ่องสอน ก็ศิษย์ยอดกตัญญู ก็จะมาช่วยเป๋นผู้ส่งเตียน ลูกหลานครูอ้วนทั้งนั้นนะครับเนอะ ก็ขอขอบคุณทุกท่านด้วย ลูกศิษย์มหาตี้ลาสิกขาไปอยู่ร่วมงานพระธาตุดอยสุเทพและเครือข่าย ก็มาเนี่ย พวกลูกศิษย์ลูกหา เปิ้นน่ะ โอ้ ดีใจ๋ ขอถวายการต้อนรับพระคุณเจ้าสหธรรมิก เพื่อนกับท่านอาจารย์พระมหาวิษณุ ก็ขึ้นเครื่องจากพัทลุงมาถึงเชียงใหม่ ก็ขอถวายการต้อนรับด้วยนะครับ ฮัลโหล ฮัลโหล ใผอะ เออ โทรมากูหาใผก็ปากว่ะ ชีวิตไปขาด มันต้องการมันโทรมา นะครับ ก็ขอขอบคุณทุกท่าน บัดนี้ 18 นาฬิกา 8 นาที พระสุริยะอาทิตย์ใกล้จะอัสดง ตรงดอยสุเทพ และที่ประมาณทุ่มกว่าๆ ทั้งพระนักเทศน์ นักสวด เอา คุณแม่สีกุย เออ แม่กุยคำ อันนี้ก็ญาติธรรมมาโดยตลอด คุณแม่มาแต่เช้า ถ้าเราทักว่าสีกุยนี่มกต๋าเช้า ถ้าว่ากุยคำนี่ยิ้ม 80 เท่าไหร่ปี 87 ย่าง ขอบคุณค่ะ รุ่นเด้าเดิบ เด้าเดิบ ก็คือรุ่นกำไม้เต๊า ลูก 11 หลาน 14 เหลน 15 ว่ะ คุณแม่กนกวรรณ ประธานช่างฟ้อน วัดเจริญ กับคุณแม่แอ๋ว นี่ก็บัดดี้เพื่อนครูอ้วน คุณแม่ทั้งหลาย คุณพ่อทั้งหลาย เตรียมเนื้อเตรียมตัวขึ้นบนวิหาร และอยู่ศาลาเต็นท์รอบๆ วิหารด้วย เพราะเราจะเริ่มประมาณ 19 นาฬิกา โดยการไหว้พระ จุดธูปเตียนบูชาพระรัตนตรัยเครื่องทองน้อย เราไหว้พระว่าพร้อมๆ กั๋นดังๆ นะแม่กุยเนาะ คุณแม่ตังหลายตังมวลไหว้พระพร้อมๆ กั๋น อิมินา สักกาเลนะ อันดังๆ นะแม่จินดาเนาะ บุญเฮาหยาดน้ำแผ่เมตต๋าเจียงใหม่เฮาเนี่ย อิทัง ทานะกัมมัง นิพพานะปัจจโย นะ ว่าพร้อมๆ แม่สุบีนี่เสียงดังฟังชัด เฮาก็วันตาหลวงบรรดาพระโบสถ์พระบาท วันตาน้อยนี่ เต้า จ้วยกั๋นเน่อ จ้วยกั๋นกิ๋น จ้วยกั๋นตาน ถ้าเธอแกะให้ฉัน ฉันกิน ถ้าเธอไม่แกะ ฉันก็ไม่กินนะ แม่กนกวรรณจ๋า เอาอันนี้ เอามา เธอไหนมา เธอเก็บเหี้ยมาเหรอ เธอเก็บเหี้ยมาเหรอ ไม่ใช่เก็บเหี้ย เขาใส่ถ้วยไว้ อ๋อ อันนี้เปิ้นมาตรงนี้ สุมาเต๊อะ นี่เป๋นกำเมือง ไปโจรนั่นโจรนี่สูงต่ำก็ โอ้ แม่ข้าเจ้าสุมาเต๊อะ แล้วคนเฒ่าอย่างคุณแม่จินดานี่เป๋นหม่อนหรอก 90 เปิ้นฮ้องหม่อน หม่อนก็ว่า เป๋นหยังอี่น้อย ม่อนบ่ถือ สุมาเต๊อะ นี่เป๋นกำเมืองเฮา ถ้าคนไทยก็ คุณแม่ ลูกขอโทษคุณแม่นะคะ แล้วคนไทยก็ว่า ไม่เป็นไรลูก แม่ไม่ถือโทษหรอก นี่ ถ้าปี้น้องไตนะ ปี้น้องงิ้วนี่นะ โค้กั๋นต๊อว่ะ กั๋นต๊อ แม่ ข้ากั๋นต๊อเน่อว่ะ กั๋นต๊อ เปิ้นว่า เปิ้นสุมา งิ้วนะ ข้ากั๋นต๊อข้า มาย้อนปู๋จอกั๋นต๊อ พระรัตนะ ปี้น้องไตใหญ่มาร่วม เปิ้น เวลาเปิ้นอันแผ่กุศลนะ แม่บุญจินดา กุโสมีตี้ไหน มีใหญ่มีนำ เฮาสัตตกา ตังหลงตังเช็งใน เจ็มผีเจ็มช้าง เจ็มสัตว์เจ็มคน เวไนยสัตวาลา จักกวาลา ม่วนแม่จินดา เต้า วันนี้เก่งหมดแหละ มีดาเก่งก่อ ถ้าเลิงยังได้ ปี้บ่จ๋ำตึงว่าแล้ว น้องปี้นี่มันตึงดี โอ้ย มันได้จะกิ๋นหัวป๋าบ่หัวหมาหมู่ เสียงมันดี เสียงระฆังทอง ขอบคุณค่ะ เจิญป้อแม่ศรัทธานะครับเนาะ ได้ขึ้นไปบนวิหารหลวงโรงอุโบสถ อันดับแรกกราบพระพุทธปฏิมาประธานพระเจ้าก่อน เมื่อไหว้พระเจ้าแล้วก็บินไปตางเหนือ กราบท่านมหางามๆ สามครั้ง แล้วก็หาตี้นั่งให้เรียบร้อยนะครับเนาะ หาตี้นั่งให้เรียบร้อย อันใดเป๋นตี้นั่งพระ อันใดเป๋นตี้นั่งของศรัทธาชาวบ้าน ก็ช่วยดูด้วยนะครับ เพราะคนไทยเราจัดเป๋นระเบียบ เจ้าฟ้าเจ้าแผ่นดินท่านประทับตรงไหน พระเจ้าพระสงฆ์นั่งตรงไหน เราเป๋นญาติเป๋นโยมเป๋นศรัทธา เราก็นั่งตรงนั้นนะครับเนาะ อย่างเก้าอี้ด้านล่างเนี่ย ซุปเปอร์แวร์สีแดง เช็ดถูสะอาด ห้องน้ำห้องส้วมมีตางทิศนะครับเนาะ ล้างแล้วก็กดทิ้ง กดหยังดูให้เรียบร้อย ต้องสะอาด วัดต้องสะอาด ยิ่งวัดเรานี่ถือว่าเป๋นวัดแห่งการท่องเที่ยว จะมีพี่น้องคนต่างประเทศมาไหว้พระ มาชมโน่นชมนี่นะครับ ก็เป๋นบุญ ดังนั้น พวกเรามาช่วยวัด ช่วยกั๋นให้วัดวาอาราม เป๋นตี้เจริญหูเจริญต๋า ยิ่งเราเป๋นคนเจียงใหม่ ช่วยกั๋นอนุรักษ์ แหมน้อยจะได้เป๋นเมืองมรดกโลก เพราะเมืองอายุเมืองเราได้ 729 ปี๋ เรารำ วันนั้นแม่กนกวรรณก็อยู่ในจ๋ำนวน 20,000 กว่าคนนะ ฟ้อนถวายเต๋มบุญเตวดา เราเป๋นช่วงนี้เป๋นช่วงวิสาขบูชา เสร็จแล้วเฮาก็เข้าอินทขิลนะเมาะ เข้าอินทขิล 23 เถิง 29 ปู้น แถมสว่างก็ไหว้ปู่ยมปู่ย่า เตปาอาฮัก เดือนกรกฎาคม พรรษาเมื่อกี้ มันม่วนเนาะ เจียงใหม่เฮา 12 เดือนนี่บ่เต้า มันตึงม่วนสุดปี๋สุดแล้ง ดังนั้นเฮาเป๋นคนเมืองเจียงใหม่ เฮาต้องจ้วยกั๋น เอาเรื่องนี้มาถามเตื้อ เอาไปฟังกำเขา แม่กนกวรรณให้หูมั่นคง อย่าไปฟังโน่นฟังนี่ ฟังหลวงพ่อใหญ่สั่งงานก็คือจบ บ่ต้องไปฟังคนนั้นฟังคนนี้ ตั้งใจ๋เป๋นคนมั่นคง เป๋นคนมั่นคง ศรัทธาอย่าไปหูเบา โอ้ วันนี้นะ เฮาใค่จิมตี้ส้มหม้ออันแม่เลี้ยงจันทร์เพ็ญ เปิ้นบ่ฮักอ้ายฮักเจื้อ เนี่ย บ่ใจ้เป๋น บ่ใจ้เป๋น ว่าเล่นบ่ได้ ตะกี้เปิ้นมีนางเตวดามาหื้อละ อิ่มแล้วแม่จันทร์เพ็ญเหย แซวแม่จันทร์เพ็ญน่ะมันม่วน แซวแม่จันทร์เพ็ญเรื่องกิ๋นส้ม แซวแม่บัวจำขี้กิ๋นเหม่งว่ะ น้องเอ๋ยเนาะ ปี้ยังมางอมได้กิ๋นเหม่งว่ะ เนาะ เออ ต๋ามใจ๋เต๊อะ เปิ้นก็ตะคืนนึ่งกะ คืนกะ ขอขอบคุณนะครับเน่อ ป้อแม่ศรัทธา สาธุชน คนเจียงใหม่ คนละปูน คนลำปาง คนแม่ฮ่องสอน คนเจียงใหม่เถิงว่าตะกี้แล้วเนาะ เปิ้นถือว่าใจ๋งามละปูน ใจ๋บุญเจียงใหม่ ใจ๋ใหญ่ลำปาง เจ้าจ๊างเมืองแป้ ใจ๋บะเน่คนเจียงฮาย ชอบสบายแม่ฮ่องสอน งามงอนเมืองน่าน หมั่นเวียกหมั่นก๋านพะเยา ขี้เมาในศรัทธาแฟนคลับวัดเจริญหมดอะ มากั๋นมากโป่งหลงหลาย แม่บุญด่วน 100 วัดจ้ะ แม่บุญด่วน 100 วัดนี่ 1,000 วัด 1,000 วัดนะแม่เนาะ แต๊ๆ ละ มันบอกว่า เปิดของ เปิดแห่เบาไป ป้อหลวงเปิดเพลงแห่เบาๆ คลอไปก่อน เปิดเต๊อะ เปิดเพลงแห่ไป นะโมลูกอยู่ไหน คุณพ่อคุณแม่ตามหา น้องนะโมอยู่ไหนคะ ก็ไปว่าหยังอั้นนะ ก็มีหั้นเนาะ มีหั้นเนาะ เออ แม่บัวยำยังว่าไปเลย ป้อครูอ้วน เจิญตี้เปิ้นมาฟังธรรมขึ้นมาบนวิหารนะครับ มันเย็นป้อครูอ้วน แล้วตังลุ่มไอดินมันขึ้นมันฮ้อนน่ะ ขอนิมนต์กู้คนขึ้นมาบนวิหารเนาะ ป้อครูอ้วนขอประกาศกำ เช็ค หนึ่ง สอง ป้อหลวง ปิดเพลงเลย ปิดเพลงก่อน ปิดเพลง ปิดหยัง แล้วก็เสียงบนวิหารดังชัดเจน แต่หน้าพระเทศน์มันมืดนะครับเนอะ เรามีไฟส่องสักดวงได้ก็ หน้าธรรมเทศน์มันจะมืดหน้อยนะครับเนอะ ขอไหว้สาพระเจ้าพระสงฆ์องค์สามเณรทุกรูป เฉพาะวัดเครือข่าย พระบรมธาตุเจ้าดอยสุเทพทั้ง 10 กว่าวัด ขึ้นมานั่งตรงเก้าอี้หลุย ตรงกลางวิหารหลวง โรงอุโบสถ ส่วนพ่อแม่ศรัทธานั่งตังบังเอกใต้เนอะ นั่งตังใต้ พระคุณเจ้าจะสวดนั่งอาสน์ทรงเหนือ องค์เทศน์ธรรมาสน์หน้า อาจารย์ก๊อฟดูธูปเตียนต่างๆ ตี้แท่นสัตภัณฑ์ ป้อหลวงขึ้นมาดูหน้าธรรมาสน์ ดูมันจะมืดป้อหลวงครับ น้องพรเรา มีไฟเพิ่มสักดวงเนาะ สิบ หนึ่ง สอง เออ ตั๋วนี้ม่วนเนาะ ตั๋วนี้ม่วนกา เดี๋ยวปรับเพื่อพระครูเนอะ ตั๋วนี้พระครูจะเอาตั๋วสีฟ้า วันนี้อาจารย์ก๊อฟ นักวิชาการ สำนักงานพระพุทธศาสนา จังหวัดแม่ฮ่องสอน ศิษย์ยอดกตัญญู ก็มาร่วมเป็นเจ้าหน้าที่ส่งเทียน ดูเทียนให้เรียบร้อย ก็ขอขอบคุณอาจารย์ก๊อฟด้วยนะครับ ช่วงนี้ก็พระคุณเจ้า สหธรรมิก เพื่อนสห ป้อหลวงดังนำไป หรี่หน่อย บนนี้ดังนำก็บ่ม่วน พอดี เสียงพอดีละ thank you thank you พระคุณเจ้าอันเป็นเพื่อนสหธรรมิก จากจังหวัดพัทลุง เมื่อทราบข่าวท่านก็เดินทางขึ้นเครื่องมานะครับเนอะ เจ้านี่อยู่ไอร์แลนด์ ไอร์แลนด์เนี่ย พระเนี่ยลักไปลักเลยนะ หาหมา เพราะว่าพวกนี้มันอยู่ ท่านนี่อยู่หลังไพหลังเมือง ไอร์แลนด์ ไอร์แลนด์นั่นน่ะ โฟนอิน โฟนอินนั่นน่ะ เขาบอกมันอยู่ ผมจะสายเนาะ อันนี้มหาประชาองค์นี้เหรอ ฮะ นี่มหาเหรอ นี่มหาเหรอ อาจารย์วัด ร.9 เนาะ ยักษ์ เก้าอ่ะ มหาประชาองค์ ประโยค 10 นี่ประโยค 10 เนาะ เออ ได้ ประโยคเก้าแม่ ท่านมหาประจักษ์ เปรียญธรรมเก้าประโยค ท่านมหาราชวัฒน์ก็เปรียญธรรมเก้าประโยค ศิษย์พระพุทธ พระบรมธาตุเจ้าดอยสุเทพทั้งนั้นนะครับเนอะ พ่อแม่ศรัทธาขึ้นมาหอมกิ๋นหอมตานกั๋นเนอะ ขึ้นมานั่งให้เรียบร้อย ตรงกลางเก้าอี้หลุย เป๋นตี้นั่งของพระเจ้าพระสงฆ์ ส่วนซุปเปอร์แวร์มีผ้าคลุม นั้นเป๋นตี้นั่งของศรัทธาสาธุชนนะครับเนอะ ขอเรียนเชิญด้วยนะครับ องค์เทศน์คือพระเดชพระคุณหลวงพ่อ ท่านพระครูสิริปริยัตยานุศาสน์ ด็อกเตอร์ หรือท่านอาจารย์พระมหาดวงจันทร์ คุตตสีโล เปรียญธรรม 5 ประโยค รองเจ้าคณะอำเภอแม่แจ่ม และท่านเป็นเจ้าอาวาสวัดพันแหวน ตำบลพระสิงห์ด้วย แล้วก็ตำแหน่งทางมหาวิทยาลัย ทั้ง มจร มมร ท่านก็เป็นอาจารย์สอนท่านด้วยนะครับ ดังนั้นท่านจะเมตตามาเทศน์เป็นคืนแรก พร้อมกับคณะสวดพระอภิธรรม รถเชียงใหม่ เรียกว่าลำพูน ก ไก่ ค ควาย 4953 รถอาจารย์ก๊อฟใช่หรือเปล่า รถลำพูน ก ไก่ ค ควาย 4953 ขอขยับมาทางหน้าตัวน้อยนะครับ ขอขยับมาข้างหน้าด้วยนะครับ พระคุณเจ้าวัดต่างๆ และเครือข่ายวัดต่างๆ ในความอนุเคราะห์ของพระบรมธาตุเจ้าดอยสุเทพ ทั้งเชียงใหม่ เชียงราย ประมาณ 10 กว่าวัด ได้มาเป็นเจ้าภาพร่วมกับพระเดชพระคุณหลวงพ่อ ก็ขอนิมนต์ขึ้นบนวิหารหลวง โรงอุโบสถด้วยนะครับ อาจารย์ก๊อฟจะได้ก็ต้องดูลอง ถอยธรรมาสน์ฟังหลังหน่อยก็ก๊อฟ ลองพอลอง คุณแม่ทั้งหลาย คุณพ่อทั้งหลาย ตี้เป๋นญาติธรรมแฟนคลับ ก็ขอเรียนเชิญเน่อ ช่วงนี้อาจารย์วุฒิชาติ คำปัน รองผู้อำนวยการวิทยุพระธาตุเจ้าดอยสุเทพก็มาไลฟ์สดด้วย และคลื่นของวัดฝายหินก็มาไลฟ์สดด้วย ก็ขอ ทั้งฝายหินและพระธาตุเจ้าดอยสุเทพ ปล่อยหื้อป้อแม่ศรัทธา อยู่ต๋ามบ้านต๋ามจอง ก็จะได้ไหว้ได้สา ได้ฟังเทศน์ตวยนะครับเนาะ ก็ขอขอบคุณทุกฝ่ายด้วยนะครับ ป้อหลวงดูไฟ แล้วก็ต๋อนตี้พระเทศน์ดูคัมภีร์นั้นชัดดีนะป้อหลวงเนาะ ครับผม แม่ครูยา กศน. ก็เอาสลุงมาตั้งไว้ ใครจะบูชากัณฑ์เทศน์ ก็ขอเรียนเชิญเน่อ ศรัทธาสาธุชน กัลยาณธรรม กัลยาณมิตร กัลยาณชน ตี้มีศรัทธาต่อพระพุทธศาสนา เคารพนับถือท่านอาจารย์พระมหาวิษณุ จารุธัมโม จะช่วยบริจาคกัณฑ์เทศน์ก็ขอเรียนเชิญด้วย สักกำก็พระเจ้าพระสงฆ์ก็จะเดินทางมา โดยมีท่านเจ้าคุณพระสิทธิวชิรานุกูล ท่านรองเจ้าคณะอำเภอเมืองเชียงใหม่ ผู้ช่วยเจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเทพ ราชวรวิหาร วัดโลกโมลี ท่านกลับไปสรงน้ำ และเตรียมเอกสารมาด้วย ก็ใกล้จะถึงแล้วนะครับ โอ้ ตี้ปู๊นนะแม่ ตางใต้ปู๊น ตางใต้ปู๊น ตี้สลุง ตี้แม่ครูยาครับ ตี้แม่ครูยาครับ เดี๋ยวพวกนี้นะครับ เอาเท่าไหร่ ทุ่มสุดตั๋วนะ เอา 2,000 โอ้โห เป็นพวกหน้ากากเสียหมดกะอย่าง ใช่ครับ แต่ใส่ซองแยก ใส่ซองแยก โอ้ย ยังไม่เอาหมดแล้ว มีแล้ว ก็ได้รับเมตตาธรรมจากท่านพระครูศรีปริยัตยานุกิจ ด็อกเตอร์ เจ้าอาวาสวัดบ้านปง ตำบลบ้านปง อำเภอพร้าว ก็เป๋นศิษย์ของพระเดชพระคุณหลวงพ่อดอยสุเทพด้วย และเป๋นเครือข่ายวัดต่างๆ ท่านอาจารย์ก็มาตั้งแต่เช้า และจะจำวัดที่วัดเหล่านี้ด้วย เพราะมีความสนิทสนมคุ้นเคยกับท่านอาจารย์พระมหาวิษณุ จารุธัมโม ท่านอาจารย์มหาวิษณุ นามสกุลเดิมว่าจารุธรรมรักษ์ คุณพ่อคุณแม่เป๋นคนบ้านห้วยไม้ฮก ตำบลม่อนจอง อำเภออมก๋อย จังหวัดเชียงใหม่ มีพี่น้องด้วยกั๋นหลายคน นามสกุลเก่าก็จะแก่ชานุนะ นามสกุลเดิมว่าชานุ ท่านเปลี่ยนเป๋นจารุธรรมรักษ์ ต๋ามฉายาจ่าเติ๊กเปิ้น คุณพ่อได้เสียบุญไปหลายปี๋ คุณแม่ปัจจุบันอายุ 79 ปี๋ ท่านบวชเณรตี้บ้านเกิด ต่อมาท่านครูบานุ ครูบาชานุ ได้นำมาฝากพระเดชพระคุณหลวงพ่อ ท่านพระครูเบญจวรรณพิทักษ์ ครูบาพระมหาเขื่อนคำ อัตตสันโต เปรียญธรรม 4 ประโยค อดีตเจ้าคณะอำเภอป่าซาง อดีตเจ้าอาวาสวัดพระพุทธบาทตากผ้าพระอารามหลวง จ๋นสอบนักธรรมตรีโทเอก และเปรียญธรรมได้ เมื่ออาจ๋ารย์เจ้าคุณเสี้ยงบุญไป ก็ขึ้นไปเรียนสำนักเรียนวัดพระบรมธาตุเจ้าดอยสุเทพ ไปเป๋นศิษย์ของพระเดชพระคุณหลวงพ่อ ท่านเจ้าคุณพระราชรัตนากร ครูบาคำ ธรรมจาโร อดีตเจ้าคณะอำเภอดอยเต่า อดีตเจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเทพ ราชวรวิหาร และเป๋นศิษย์ยอดกตัญญูในพระเดชพระคุณหลวงพ่อ พระธรรมเสนาบดี เจ้าคณะภาค 7 ด้วย ต่อมาหลวงพ่อฟื้นวัดต่างๆ ก็เห็นว่าวัดเจ็ดลินนี้ ก็ให้พระอาจารย์พระมหาวิษณุ จารุธัมโม มาเป๋นผู้ดูแล ท่านก็พัฒนาวัดวาราม ได้เจริญรุ่งเรืองมาจ๋นเถิงปัจจุบันวันนี้ บัดนี้ท่านได้จากพวกเราไป ด้วยอายุ 54 พรรษา 34 นะครับ ยังความเศร้าโศกเสียใจของคณะสงฆ์ คณะศรัทธาสาธุชนไปยังไม่มีวันกลับ วันนี้เรามาทดแทนคุณบารมีของท่าน โดยการมาฟังเทศน์ ฟังพระสวดพระอภิธรรม ก็เป๋นบุญของพวกเรานะครับเนอะ ขอเรียนเชิญทุกท่านบนวิหารหลวง โรงอุโบสถด้วยนะครับ น้องชายของท่านอาจารย์วิษณุ จารุธัมโม ที่ดูแลท่านอาจารย์มาโดยตลอด อยู่ตรงไหน ขอขึ้นมาหาป้อครูอ้วนข้างบนด้วย เพราะจะมีเรื่องถามอยู่สองสามเรื่อง อาศี ขึ้นมาหาป้อครูด้วยนะครับ มีเรื่องถามนิดหน่อย ก็มาบอกให้ป้อครูด้วย มาพอดี เดี๋ยวลูกถามหน่อย ไปสุทธิไปไหนล่ะ พุทธนะครับ ห้องพุทธนะครับ เอามาเลย เอามาเลย ที่เอาใบสุทธิมา อุ๊ย จะตรวจสอบว่าบวชตรงไหน วัดไหน ใครเป็นพระอุปัชฌาย์ จะได้ว่าไปยัง ไปยัง สี สีมานี่ก่อน สีเก็บใบสุทธินี่ไว้ก่อน สีเก็บไว้ก่อนลูก เออ อย่ามีน้องนี่ อย่ามีน้อง พระเดชพระคุณหลวงพ่อใหญ่มอบให้พระเดชพระคุณท่านเจ้าคุณพระสิทธิวชิรานุกูล รองเจ้าคณะอำเภอเมืองเชียงใหม่ มาเป็นประธานแทนนะครับเนอะ ท่านก็มาถึงแล้ว นิมนต์นะครับ มีการถ่ายทอดสดคลื่นพระบรมธาตุดอยสุเทพกับคลื่นวัดฝายหินด้วยนะครับ นิมนต์พระคุณเจ้านั่งเลยครับ ก็เดี๋ยวองค์เทศน์องค์สวดมาจะเริ่มแล้วนะครับ เจ้าจดจื้อเหียกำ ท่านอาจารย์จบโรงเรียน ไม่ดีไหม บ้านเกิดเมืองนอน แล้วก็ท่านครูบาชานุ ก็ได้นำมาบวชเป็นสามเณรที่วัดชัยพระเกียรติ ตำบลศรีภูมิ อำเภอเมืองเชียงใหม่ โดยมีพระเดชพระคุณหลวงพ่อ ท่านพระครูสุวรรณสารพิสิทธิ์ หรือครูบาเจ้าสนิท เจ้าคณะตำบลจ๊างกาน วัดจ๊างก๊อง ตำบลจ๊างกาน เป็นพระอุปัชฌาย์นะครับ ต่อมาท่านก็ไปอยู่วัดพระพุทธบาทตากผ้า โดยครูบาชานุนำไปอยู่ เป็นศิษย์ของพระเดชพระคุณหลวงพ่อท่านพระครูเวฬุวันพิทักษ์ ครูบาพระมหาเขื่อนคำ อัตตสันโต ปุ๋งน้อยสะปุ๋ง อดีตเจ้าคณะอำเภอป่าซาง อดีตเจ้าอาวาสวัดพระพุทธบาทตากผ้าพระรามหลวง ต่อมาก็ขึ้นมาอยู่วัดดอยสุเทพ เป็นศิษย์ของพระเดชพระคุณท่านเจ้าคุณพระราชรัตนากรคำ ธรรมจาโร อดีตเจ้าคณะอำเภอดอยเต่า อดีตเจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเทพ สอบนักธรรมตรีโทเอก เปรียญธรรม 1 2 ตี้วัดดอยสุเทพ และไปสอบเปรียญธรรม 3 ประโยค สำนักวัดพระพุทธบาทตากผ้า สำนักเรียนจังหวัดลำพูน ต่อมาก็ย้ายขึ้นไปดอยสุเทพอีกครั้งหนึ่ง ก็สอบเปรียญธรรม 4 เปรียญธรรม 5 ประโยคได้ ดังนั้นต่อมาหลวงพ่อได้ฟื้นวัดเจ็ดลิน ท่านก็มาเป็นเจ้าอาวาสนี่นะครับเนอะ ท่านเป๊กอายุ 21 ณ พัทรสีมา วัดแสนทอง ตำบลอมก๋อย โดยมีพระเดชพระคุณหลวงพ่อท่านพระครูอมรสารธรรม ครูบาตวน อดีตเจ้าคณะอำเภออมก๋อย วัดหลวงอมก๋อย เป็นพระอุปัชฌาย์นะครับเนอะ แล้วก็อาจารย์ทวีศักดิ์เป็นกรรมวาจา แล้วก็อนุสาวนาจารย์ก็วัดแสนทองนะครับ แล้วท่านก็กลับขึ้นไปดอยสุเทพเหมือนเดิมนะครับเนอะ นี่ประวัติย่อ ซึ่งป้อครูอ้วนก็จะเล่าหื้อฟังเป็นช่วงๆ นะครับ เอาผ้าเนี่ย เอาผ้า ศรัทธาไหว้องค์เทศน์องค์สวดวัดปันแหวนเนาะ สาธุ นิมนต์พระธรรมกถึกองค์เทศน์ขึ้นนั่งบนธรรมาสน์ คณะสวดวัดปันแหวนขึ้นบนธรรมาสน์อาสน์สงฆ์ด้วยครับ พอได้เวลาแล้วนะครับเนาะ พอปี้น้ององค์ก๋อย ปี้น้องห้วยดอดูก ห้วยไม้หก จะปิ๊กองค์ก๋อยอยู่นะครับ พอปิ๊กคนนี้แล้วก็โยมแล้วก็ไปเปิด 12 13 ก่อน ช่วง นั่นๆ มีอยู่ก่อน มีอยู่นะเด้อ ไหนๆ เพราะวันนี้นะ มันจะเติมสุเทพ งดไปก่อน จัดน้ำถวายองค์เทศน์องค์สวดนะครับเนาะ ศรัทธาบ้านเฮา ศรัทธาวัดเจดีย์ทุกคนนะครับ บัดนี้ทุกสิ่งทุกอย่างพร้อม สุริโย อันว่าพระสุริยะอาทิตย์เจ้า อัฏฐังคมิโต ได้เสด็จก๋ายเมืองเจียงใหม่ ลับดอยทั้งสาม สุวรรณปภาตา ม่อนดอยคำ รัตนปภาตา ม่อนดอยแก้ว สุเตวปภาตา ม่อนดอยสุเทพเจ้า เป๋นเวลาจักได้ไหว้พระนบธรรม ฟังพระเณรสวดพระอภิธรรม ไหว้สาพระธรรมกถึกองค์เทศน์ ได้ขึ้นนั่งนิดบนธรรมาสน์แก้ว ไหว้สานะเจ้า สาธุ อาจารย์ก๊อฟ เจ้าหน้าที่สำนักงานพระพุทธศาสนาจังหวัดแม่ฮ่องสอน ศิษย์ยอดกตัญญู ได้จุดเทียนชนวนตั้งมั่น ในนามของพระเดชพระคุณหลวงพ่อ ไหว้สา พระเดชพระคุณท่านเจ้าคุณพระสิทธิวชิรานุกูล รองเจ้าคณะอำเภอเมืองเชียงใหม่ ผู้ช่วยเจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเทพ ราชวรวิหาร วัดโลกโมลี ขึ้นจุดธูปเทียนบูชาพระรัตนตรัยครับผม ว่าแม่ศรัทธาประนมมือเน่อ พระเดชพระคุณท่านเจ้าคุณอาจารย์ จุดเทียนเล่มที่ 1 บูชาพระธรรมแห่งพระพุทธเจ้า บูชาพระวินัยแห่งพระพุทธเจ้า พระธูปสามดอก บูชาพระบริสุทธิคุณ พระปัญญาคุณ พระมหากรุณาธิคุณ แห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า ใจ๋ดีคือพระพุทธ ใจ๋บริสุทธิ์คือพระธรรม ใจ๋งามคือพระสงฆ์ พระพุทธช่วยนำ พระธรรมช่วยแต่ง พระสงฆ์ช่วยแจ้ง ตัวเราคือแหล่งทำแต่ความดี ในนามวัดเครือข่าย อาจารย์ก๊อฟไปตี้เครื่องทองน้อย ด้านเหนือ ไหว้สาท่านพระมหาประจักษ์ เปรียญธรรมเก้าประโยค วัดพระธาตุเจ้าดอยสุเทพ ในนามเครือข่ายจุดเครื่องทองน้อย พวกเราประนมมือเงียบนะครับ อาจารย์วุฒิชาติ คำปัน ประเคนขันศีล ที่พระธรรมกถึกองค์เทพ ขอเรียนเชิญอาจารย์วุฒิชาติด้วย เจิญป้อแม่ศรัทธาสาธุชน ตั้งจิตให้ใส ตั้งใจ๋ให้ดี บารมีธรรมจักบังเกิด บัดนี้เราจักไหว้ยังพระโบสถ์ พระบาท พระธาตุ พระธรรม พุทธปิมปาสารูปเจ้าเก่าใหม่ใหญ่น้อย อันถปนาตั้งไว้ยังทิศทั้งสี่ อุตรหนเหนือ ก็คือวัดช่างตองแต้ม บุพหนวันออก ก็คือวัดหมื่นตูม ทักขิณหนใต้ คือวัดฟ่อนซ้อย มัชฌิมหนวันตก คือวัดพันแหวน ตรงกลางคือวัดเจ็ดลินของพวกเรา อันเป็นฐานนันทรวิเศษ ณ บัดนี้ กราบหนึ่ง กราบสอง กราบสาม ได้กล่าวกำปู๋จาไฟไหว้พระ ต๋ามแบบเบ้าโบราณล้านนา เชียงใหม่ วัดเจ็ดลิน พร้อมกั๋น ณ บัดนี้ อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ ตั้งใจ๋สมาทานฮับศีล เพื่อนำศีลนั้นมาประพฤติปฏิบัติใจ๊ในชีวิตประจ๋ำวันให้เจริญรุ่งเรือง จากพระธรรมกถึกองค์เทศน์ ณ บัดนี้ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ อทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ อทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมา ติยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมระยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมระยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย สาธุ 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 เจ้าหน้าตี้จุดเตียนชนวนตั้งมั่น ต่อไปจะจุดเตียนส่องธรรม ขอเรียนเชิญคุณลุงชวน ผัดวัน ไวยาวัจกร ผู้ดูแลผลประโยชน์ วัดพระบรมธาตุเจ้าดอยสุเทพ และวัดเครือข่ายทุกวัด ได้ให้เกียรติจุดเตียนส่องธรรม ทุกท่านประนมมือ เคารพต่อพระธรรมเงียบนะครับ ธรรมแห่งพระพุทธเจ้านั้น อาทิ กัลยาณัง มีความไพเราะในเบื้องต้น นั่นคือศีล มัชเช กัลยาณัง มีความไพเราะในท่ามกลาง คือสมาธิ ปริโยสานะกัลยาณัง มีความไพเราะในที่สุด นั่นคือปัญญา ไหว้สาเตวดาเจ้า อันมีวัตเทพ ภัททเทพ 500 ต๋น ฮักษาพระบรมธาตุเจ้าดอยสุเทพ และเตวดาฮักษาเมืองเจียงใหม่ทุกต๋น วัดเจ็ดลินทุกต๋น ไหว้สาพระเจ้าพระสงฆ์องค์สามเณรทุกรูป ทั้งอรัญญวาสีวัดป่า คามวาสีวัดบ้าน พ่อแม่ศรัทธาสาธุชน ตี๋นจองฮองวัด ตี้ได้เดินทางมาทุกอำเภอของจังหวัดเชียงใหม่ ลำพูน ลำปาง และอื่นๆ ตลอดถึงลูกหลานญาติพี่น้องของท่านพระมหาวิษณุ จารุธัมโม บ้านห้วยหลอดดู บ้านห้วยไม้หก บ้านสันต้นปิน ทั้งฝั่งตะวันออกน้ำแม่ตื่น ตำบลม่อนจอง ตะวันตกน้ำแม่ตื่น คือตำบลแม่ตื่น และเราเจ้าข้า คืนนี้เป็นคืนแรก พระเดชพระคุณท่านพระครูสิริปริยัตยานุศาสตร์ ด็อกเตอร์ หรือนามเดิมที่เรารู้จักคุ้นเคย คือพระมหาดวงจันทร์ คุตตสีโล เปรียญธรรม 5 ประโยค ท่านเป็นรองเจ้าคณะอำเภอแม่แจ่ม เมืองแจ๋ม เจ้าอาวาสวัดพันแหวน ตำบลพระสิงห์ ทิศตะวันตกวัดเจริญ ตำแหน่งท่านมีเยอะ แต่พูดเฉพาะใหญ่ๆ เท่านั้น ท่านเป็นพระนักเทศน์ เทศน์แล้วเข้าใจดี เจิญทุกท่านตั้งใจฟังพุทธวจนัง กำสอนของพระพุทธเจ้า โดยการเงียบนะครับเนอะ ณ บัดนี้ พรหมา จะ โลกาธิปติ สหัมปติ กัตอัญชลี อันทิวรัง อะยาจัตถา สันติทา สัตตาปรชคชาติกา เทเสตุ ธัมมัง อนุกัมปิมัง ปะชัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปุญญานิ ปะระโลกัสมิง ปะติฏฐาโหนติ ปาณินันติ ณ โอกาสบัดนี้ อาตมาภาพจะได้แสดงธรรมีกถา ว่าด้วยปุญญกถา พรรณนาศาสนธรรมกำสั่งสอนแห่งพระชินวรสัมมาสัมพุทธเจ้า เปื้อเป๋นก๋านประดับสติปัญญา เจริญศรัทธาความเชื่อ และส่งเสริมซึ่งปุญญปารมี หื้อเพิ่มพูนแก่คณะศรัทธาสาธุชนยิ่งขึ้น ในโอกาสบัดนี้ เป๋นก๋านบำเพ็ญทักขิณานุกิจอุทิศบุญกุศล เถิงดวงวิญญาณท่านอาจ๋ารย์พระมหาวิษณุ จารุธัมโม เจ้าอาวาสวัดเจ็ดลินแห่งนี้ เมื่อได้เถิงแก่มรณภาพ ทางสมณศรัทธา ลูกศิษย์ลูกหา และมูลศรัทธาทุกท่าน ได้ตั้งจิตตั้งใจ๋ว่ามีสิ่งเดียว ต๋ามหลักกำสอนขององค์สมเด็จพระสัมมาชินวรสัมมาสัมพุทธเจ้า ตี้จะส่งไปเถิงกั๋นในเมืองผี นั้นก็คือบุญกุศล ในค่ำคืนนี้เป๋นคืนแรกแห่งก๋านบำเพ็ญทักขิณานุกิจอุทิศบุญกุศล ในโอกาสบัดนี้ เฮาต้านตังหลายมาเป๋นบุญพิเศษสามประก๋าน นึ่ง บุญกตัญญู สอง บุญรู้รักสามัคคี สาม บุญตี้ได้พิจารณาหันชีวิตเฮานี้เป๋นของอนิจจัง บ่มั่นบ่เตี้ยง ญาติโยมสาธุชนทุกท่าน มาก็เปื้อน้อมรำลึกนึกเถิงบุญคุณของท่านอาจ๋ารย์พระมหาวิษณุ ตี้มีต่อเรา มีต่อลูกศิษย์ และมีต่อชาวโลก อันนี้เป๋นบุญกตัญญูของศรัทธาทุกท่าน บุญรู้รักสามัคคี ครูบาอาจ๋ารย์พระมหาเถระ ภายใต้ปารมีธรรมของพระเดชพระคุณพระธรรมเสนาบดี เจ้าอาวาสวัดพระธาตุดอยสุเทพราชวรวิหาร เจ้าคณะภาค 7 เจียงใหม่ ละปูน แม่ฮ่องสอน ซึ่งวัดเจ็ดลินเป๋นวัดเครือข่าย ท่านอาจ๋ารย์พระมหาวิษณุ จารุธัมโม เป๋นลูกศิษย์กตัญญูของพระเดชพระคุณหลวงพ่อ ได้มอบหมายหื้อคณะสงฆ์ผู้ช่วยเจ้าอาวาสสามสี่รูปเต้าตี้หันนั่งอยู่ตรงนี้ มีท่านอาจ๋ารย์พระสิทธิวชิรานุกูล ผู้ช่วยเจ้าอาวาสวัดพระธาตุดอยสุเทพ รองเจ้าคณะอำเภอเมือง ท่านอาจ๋ารย์พระมหาราชวัฒน์ ธิตาโพ เปรียญธรรม 9 ประโยค ซึ่งเป๋นอาจ๋ารย์สอนบาลีประโยค 4 ประโยค 5 ของกระผมอาตมาภาพ เมื่ออยู่วัดพระธาตุดอยสุเทพ ท่านอาจ๋ารย์พระมหาประจักษ์ เปรียญธรรม 9 ประโยค วัดพระธาตุดอยสุเทพ และมีรักษาการเจ้าอาวาสวัดเจ็ดรินรูปใหม่ ตุ๊ปี้สุรศักดิ์ ตุ๊ปี้สันติ หรือท่านปลัดสุรศักดิ์ ได้ปากั๋นบำเพ็ญทักขิณานุกิจอุทิศบุญกุศลอย่างนี้ ได้รับเมตตาธรรมสามัคคีธรรมจากพระมหาเถระ จากส่วนก๋าง ท่านอาจารย์พระครูปลัดสุวัฒนะ วิมลคุณ เลขานุการเจ้าคณะภาค 7 ยังเอ่ยได้อยู่ เพราะยังบ่หมดวาระ จะสิ้นสุดก๋านปฏิบัติงานวันตี้ 8 ตี้ 9 ซึ่งท่านอาจารย์พระครูปลัดสุวัฒนะวิมลคุณนั้น ได้ใกล้ชิดกับคณะสงฆ์ภาค 7 มาโดยตลอด ร่วมมาหื้อก๋ำลังใจ๋กับลูกศิษย์ลูกหาของท่านอาจารย์พระมหาวิษณุจารุธัมโมในคืนนี้ โดยคณะสงฆ์ท้องถิ่นใก้ตี้สุดก็คือเจ้าคณะตำบลพระสิงห์ เขต 2 ท่านอาจารย์พระครูบุญญากรวิโรจน์ เจ้าคณะตำบลพระสิงห์ พร้อมคณะสงฆ์ทุกวัด สาธุชน วันนี้เป๋นบุญรู้รักสามัคคีทั้งบรรพชิตและคฤหัสถ์ทุกท่าน บุญตี้เฮาได้หันชีวิตเฮานี้เป๋นของอนิจจัง บ่มั่นบ่เตี้ยง เพราะชีวิตคนเฮาเกิดมา สาธุชนญาติโยมตังหลาย สิ่งตี้บ่มีนิมิตหมาย คือความต๋ายนั้น พระพุทธองค์ตรัสว่าบ่มีนิมิตหมายถึงห้าข้อ หนึ่ง ไม่จำกัดอายุ สอง ไม่ระบุโรคภัย สาม ไม่สนใจกาลเวลา สี่ ไม่ถามหาสถานที่ ห้า ไม่ได้บ่งชี้คติทางไป อันนี้คือความต๋ายมันบ่มีนิมิตหมายถึงห้าข้อ นึ่ง บ่จ๋ำกัดอายุ หนุ่มก็ต๋าย เฒ่าก็ต๋าย แม้แต่องค์สมเด็จพระสัมมาสัมพุทธเจ้า เป๋นลูกกำพร้าตั้งแต่อายุ 7 วัน เกิดมาได้ 7 วัน พระนางสิริมหามายาทิวงคต พระพุทธเจ้าเป๋นลูกกำพร้าตั้งแต่อายุ 7 วัน มีพระโอรสพระองค์เดียวก่อนตี้จะเสด็จออกผนวช คือพระราหุลกุมาร อายุ 7 ขวบ นำพระราหุลมาบวชเป๋นสามเณรรูปแรก ถ้าเป๋นภาษาจาวบ้านเรา ก็จะพูดว่าหวังหื้อลูกจุงศพเข้าสู่ป่าช้าป่าหิ้ว แต่สุดท้าย พระราหุลก็นิพพานก่อนป้อ อายุ 51 ปี๋เท่านั้นเอง เพราะห่างจากพระพุทธเจ้า 29 ปี๋ นี้คือคติเตื๋อนใจ๋เฮาทุกท่าน ว่าความต๋ายนั้นมันบ่จ๋ำกัดอายุ บ่ใจ้ว่าคนเกิดก่อนแล้วต๋ายก่อน มันบ่ได้เรียงคิวเหมือนกับก๋านซื้อตั๋วหนังตั๋วละคร เหมือนดังท่านอาจารย์พระมหาวิษณุจารุธัมโม ท่านอายุ 54 ปี๋ 34 พรรษา อยู่วัดพระธาตุดอยสุเทพ ร่วมรุ่น อาตมาภาพไปอยู่วัดพระธาตุดอยสุเทพปี๋ 2532 ไปเรียนเปรียญธรรมสี่ประโยค 2533 เปรียญธรรมห้าประโยค ในยุคนั้นหลวงพ่อพระธรรมเสนาบดียังเป๋นท่านพระมหาธงชัย สุวรรณสิริ เปรียญธรรมเจ็ดประโยค ท่านอาจารย์พระมหาวิษณุจารุธัมโม อ่อนกว่าอาตมาภาพ 2 ปี๋ ท่านเริ่มต้นเรียนบาลีไวยากรณ์ประโยค 1 2 ยังได้ช่วยทวนไวยากรณ์หื้อท่าน เพราะต๋อนนั้นสอบประโยค 3 ได้แล้ว ปี้สอนน้อง ท่านอาจารย์พระมหารัชวัฒน์ ธิตาโพ เปรียญธรรมเก้าประโยค ท่านเจ้าคุณทองดีวัดปากน้ำ เป๋นผู้สอนประโยค 3 ประโยค 4 ประโยค 5 ในต๋อนนั้นท่านอาจารย์พระมหาวิษณุ ชื่อเดิมท่าน ชื่อนุดี สามเณรนุดีตั๋วน้อยๆ มาเรียน ยังบ่ได้เป๋นมหาเปรียญ ก็อยู่ตี้วัดพระธาตุดอยสุเทพร่วมกั๋นตั้งแต่ 2532 บ่นึกบ่ฝันว่าท่านนั้นจะไปก่อนครูบาอาจ๋ารย์ นั้นหมายความว่าความต๋ายมันบ่มี นิมิตคือไม่จ๋ำกัดอายุ ไม่ระบุโรคภัย จะบอกว่าต๋ายเพราะโรคนี้มันบอกบ่ได้ บ่สนใจ๋ก๋าลเวลา 24 ชั่วโมงไปได้หมด ยื้อไว้บ่ได้ เมื่อมัจจุราชมาเถิง บ่ถามหาสถานตี้ เมื่อเถิงเวลาสิ้นสุดลมหายใจ๋ แม้แต่องค์สมเด็จพระสัมมาสัมพุทธเจ้าก็ได้เสด็จดับขันธปรินิพพาน ตี้ก๋างป่าสารวโนทยานกุสินารานคร มันถามหาสถานตี้บ่ได้ เมื่อมัจจุราชความต๋ายมาเถิง และเมื่อล่วงลับไปแล้ว บ่ได้บ่งชี้คติตางไป ถามว่าต๋ายแล้วจะไปไหน แต่ต๋อนเจ๊าบ่ายตะกี้ พระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี บอกศรัทธาว่าท่านอาจ๋ารย์พระมหาวิษณุ ท่านไปพักผ่อนเมืองบน ท่านได้ทำงานเพื่อพระศาสนามายาวนาน 54 ปี๋ 33 พรรษา ต๋อนนี้ท่านไปพักผ่อนเมืองบน รอตี้จะลงมาพบปะกับศรัทธาตังหลาย หลวงป้อพระธรรมเสนาบดีหื้อศรัทธาหายใจ๋ไป 120 ปี๋ เปื้อรอพบกับท่านอาจ๋ารย์พระมหาวิษณุ ตี้ท่านไปพักผ่อนเมืองบน อันนี้ต๋ามกำสอนหลวงป้อตี้หื้อก๋ำลังใจ๋เฮาต๋อนบ่าย โยมตังหลาย เมื่อความต๋ายนั้นล่วงลับไปแล้ว เราบอกบ่ได้ว่าต๋ายแล้วจะไปไหน ด้วยเหตุนี้ เฮาจึงบำเพ็ญกุศลศพ ด้วยปรารภกำว่าบุญ วันนี้ถามศรัทธาทุกท่านว่าเราทุกคนมาตรงนี้ เรามาด้วยบุญอะไร ก๋านจัดงานศพปรารภบุญสองประก๋าน บ่ว่าจะเป๋นท่านอาจ๋ารย์พระครูปรัสวัฒนวิมลคุณมาจากกรุงเทพฯ ท่านอาจ๋ารย์พระมหารัชวัฒน์ ถิตาโพ มาจากแม่วาง ศรัทธาทุกคนมาจากเจียงใหม่ละปูน ก็มาด้วยบุญสองประก๋านนี้ บุญสองประก๋านอะหยัง นึ่ง บุญคุณ สอง บุญกุศล จัดงานศพเสียเงินเป๋นแสนเป๋นล้าน ก็ด้วยบุญสองประก๋านนี้ นึ่ง บุญคุณ เฮาน้อมรำลึกนึกเถิงบุญคุณผู้วายชนม์ โดยเฉพาะคนตี้เฮาลืมบุญลืมคุณบ่ได้ พระพุทธองค์ของเฮานั้นจะบ่ลืมบุญคุณคนสามประเภทนี้ นึ่ง มารดาบิดา สอง ครูบาอาจ๋ารย์ สาม ศาสนาจ๋ารย์นักบวช คนสามประเภทนี้พระพุทธองค์บ่เกยลืมบุญคุณ มารดาบิดา เป๋นลูกกำพร้าตั้งแต่อายุ 7 วันแม่ทิวงคต ดื่มขีระน้ำนมนางสิริมหามายาเทวีแค่ 7 วัน จ๋ำหน้าแม่ยังบ่ได้ พออายุ 35 ปี๋ประสบความสำเร็จทุกอย่าง ได้ตรัสรู้เป๋นพระสัมมาสัมพุทธเจ้าแล้ว น้อมรำลึกนึกเถิงแม่ นึกเถิงอยู่ตลอด วางรากฐานศาสนาหื้อเข้มแข็งมั่นคงแล้ว อายุ 42 ปี๋ ญาติโยมตังหลาย ถ้าอู้ต๋ามภาษาจาวบ้านก็ว่าพระพุทธเจ้าเฮานั้นลาออกจากพระพุทธเจ้า 3 เดือน แล้วไปทำหน้าตี้ของลูก กำว่าลาออกจากพระพุทธเจ้าโยม ประกาศในท่ามกลางสงฆ์ว่า 3 เดือนนี้มอบภาระธุระในศาสนาหื้อพระสารีบุตรดูแล พระองค์ไปทำหน้าตี้ของลูก ไปอยู่กับแม่เมื่ออายุ 42 ปี๋ แม้กิ๋นขีระน้ำนม ดื่มน้ำนมแม่แค่ 7 วัน อันนี้คือไม่ลืมมารดาบิดา ครูบาอาจ๋ารย์ ต๋อนตี้พุทธเจ้าตรัสรู้อายุ 35 นั่งอยู่ใต้ต้นโพธิ์พิจารณาองค์ธรรม แล้วนึกว่าจะเอาธรรมะอันสูงส่งนี้ไปเตสน์หื้อใผก่อน นึกเถิงใผโยมตังหลาย นึกเถิงครูบาอาจ๋ารย์ คืออุทกดาบส อาราธดาบส ตี้สอนหนังสือบ่ากี่เดือนกี่ปี๋ ป้อครูอ้วน นึกเถิงป้อครูเก๊า ฮู้ว่าอาราธดาบส อุทกดาบสสิ้นชีวิตแล้ว ต่อจากนั้นจึงไปเถิงสมณพราหมณ์นักบวช นึกเถิงปัญจวัคคีย์ห้าตี้เป๋นนักบวช เพราะฉะนั้นคนสามประเภทโยม มารดาบิดา ครูบาอาจ๋ารย์ ศาสนาจ๋ารย์ นักบวช พระพุทธเจ้าบ่ลืมกุณลืมคุณ วันนี้เฮาทุกท่านมาตี้วัดเจ็ดลินแห่งนี้ก็ด้วยบุญตั๋วแรกก็คือบุญคุณ น้อมนึกเถิงบุญคุณของท่านอาจ๋ารย์พระมหาวิษณุ จารุธัมโม ท่านอยู่วัดเจ็ดลินเป๋นปฐมเจ้าอาวาสในก๋านฟื้นฟู ดังตี้พระเดชพระคุณหลวงพ่อพระธรรมเสนาบดีได้ปรารภในต๋อนตี้สรงน้ำศพของท่านอาจ๋ารย์ในต๋อนบ่าย ท่านอาจ๋ารย์พระมหาวิษณุอยู่วัดเจ็ดลิน ท่านเป๋นเจ้าอาวาสองค์แรกในหลังจากตี้ได้บูรณะวัดยกขึ้นเป๋นวัดแล้ว ท่านครองห้าวัดโยม ครูบาอาจ๋ารย์ตี้นั่งอยู่ในวิหารนี้ ท่านครองห้าวัด แม้แต่ท่านอาจ๋ารย์พระมหาวิษณุ จารุธัมโม ป้อครูอ้วน วัดตั๋วแรกก็คือวัดดอเด็ก วอแหวนไม้หันอากาศดอเด็ก วัดตั๋วตี้สองก็คือวัดตระ วอแหวนไม้หันอากาศตอเต่าสระอะ วัดตั๋วตี้สามก็คือวัฒนะ วอแหวนไม้หันอากาศทอผู้เฒ่านอหนูสระอะ นอเณร นอหนูสระอะ วัดตั๋วตี้สี่ก็คือวัจนะ วอแหวนไม้หันอากาศจอจาน นอหนูสระอะ แปลว่าคำสอน วัดตั๋วตี้ห้า ตี้ท่านอาจ๋ารย์พระมหาวิษณุและครูบาอาจ๋ารย์พระเถระในศาสนาครองไว้ก็คือวัตตะ วอแหวนไม้หันอากาศตอปักตัก ตอปักตักสระอะ แปลว่าเรียนรู้วงจรชีวิตเวียนต๋ายเวียนเกิด เข้าใจ๋ในชีวิตอย่างนี้ ท่านอาจ๋ารย์พระมหาวิษณุนั้น ท่านเจริญในวัดดอเด็ก หมายเถิงวัสดุอุปกรณ์ สร้างวัดสร้างวาศาสนสถาน ญาติโยมตังหลาย วิหารหลังนี้ใหญ่กว้าง บรรจุคนได้หลายร้อย เป๋นฝีมือของท่านอาจ๋ารย์พระมหาวิษณุ จารุธัมโม ในเมตตาธรรมของพระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี ในก๋านมาฟื้นฟู วัดสวยสดงดงาม มีโบสถ์ ซึ่งผูกพัทธสีมาเรียบร้อย มีพระเดชพระคุณพระพรหมเสนาบดี เจ้าคณะภาค 7 เป๋นประธานในก๋านผูกพัทธสีมา มีสิ่งก่อสร้างสวยสดงดงาม วัดดอเด็กก็เพราะฝีมือของท่านอาจ๋ารย์พระมหาวิษณุ ส่วนวัดตั๋วตี้สอง วัดตระ ข้อปฏิบัติตี้ดีตี้งาม สาธุชนทั้งหลาย ท่านอาจ๋ารย์วิษณุเนี่ย เป๋นพระตี้หลับน้อยตื่นนาน ตื่นตี 3 ทำวัตรตี 4 พระเณรทุกรูปตี้มาอยู่วัดเจ็ดรินเฮา ต้องลุกทำวัตรเช้า และต้องทำวัตรเย็น วัตตระข้อปฏิบัติ ตี้พระภิกษุสงฆ์องค์สามเณรเล่าลือกั๋น ก็คือท่านอาจ๋ารย์วิษณุนั้นเป๋นคนหมั่น หมั่นสวดเรียนเขียนบ่น อาตมาภาพนั้นได้ลงอุโบสถเดียวกับท่านอาจ๋ารย์พระมหาวิษณุ จะมีสี่ต๋ำบล พระสิงห์เขต 1 เขต 2 เขต 3 ต๋ำบลศรีภูมิ เขต 3 เขต 4 เขต 1 ป้อครูอ้วน 18 วัด สี่ต๋ำบล ลงอุโบสถเดียวกั๋นตี้วัดปันอ้น ท่านอาจ๋ารย์พระมหาวิษณุเป๋นองค์สวดปาฏิโมกข์ และประกาศในท่ามกลางสงฆ์ว่า ถ้าภิกษุรูปใดสวดปาฏิโมกข์ได้ หื้อแจ้งท่าน มีกี่รูปจะถวายรูปละ 10,000 เป๋นเบื้องต้น 100 รูปก็ถวาย 1,000 รูปก็ถวาย เป๋นก๋านกระตุ้นหื้อพระสงฆ์นั้นได้สวดพระปาฏิโมกข์ เป๋นวัตระตี้ก๋านเข้าอุโบสถ ลงอุโบสถ ช่วงก๋างพรรษาร่วมกั๋น พอออกพรรษาแล้ว ลงอุโบสถวัดใผวัดมัน ท่านอาจ๋ารย์พระมหาวิษณุนั้น ไม่เคยขาดในก๋านลงอุโบสถ วัตระข้อปฏิบัติตี้ศรัทธาต้านตังหลาย ได้หันในชีวิตของท่านอาจ๋ารย์พระมหาวิษณุ ตี้มีต่อพระศาสนา มีต่อศรัทธาญาติโยม ครูบาอาจ๋ารย์ทุกท่าน มาวันนี้ วัตรตั๋วตี้สามคือวัฒนะ วัฒนะแปลว่าพัฒนา ต้านอยู่วัดเจ็ดริน พัฒนาศาสนวัตถุด้านนอกแล้วยังบ่ปอ พัฒนาบุคลากรทางศาสนา ตุ๊เจ้าตี้มาอยู่วัดเจ็ดรินต้องสวดมนต์เก่ง ต้องเรียนหนังสือทุกรูป ต๋อนตี้อาตมาภาพเป๋นผู้บริหารมหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัยวิเขตเชียงใหม่ นิสิตมาจากลำปาง จากแป้ จากน่าน บ่มีตี้พัก มาฝากท่านอาจ๋ารย์พระมหาวิษณุ ท่านฮับไว้เปื้อพัฒนาลูกพระลูกเณรหมดโยมตังหลาย พัฒนาจิตพัฒนาใจ๋หื้อกับลูกศิษย์ลูกหา และพัฒนาชีวิตหื้อกับศรัทธาแฟนคลับ FC ตี้ฟังวิทยุคลื่น 96 ทุกวันบ่ขาด ส่วนวัตรตั๋วตี้สี่คือวัจนะ เผยแผ่พระธรรมกำสอนแห่งพระชินวรสัมมาสัมพุทธเจ้า บ่ได้ขาด แม้บนดอยบนภูเขา ท่านอาจ๋ารย์พระมหาวิษณุ ท่านก็ไปเผยแผ่ โดยเฉพาะบ้านเกิดของท่านตี้อมก๋อย ท่านจะปาคณะศรัทธาญาติโยมนั้น ไปเผยแผ่พระธรรมคำสั่งสอนด้วยก๋านนำเอาเสื้อผ้าไปแจกหื้อกับจาวบ้าน ไปแสดงพระธรรมเตสนาเป๋นภาษาท้องถิ่น คือภาษาปกากะยอ ซึ่งอันนี้ตลอดชีวิตของท่านญาติโยมตังหลาย วัจนะ เผยแผ่กำสอนพระพุทธเจ้า บ่เอากำสอนอื่นมาป๋นกับกำสอนพระพุทธเจ้า อันนี้เป๋นเอกลักษณ์อย่างนึ่งโยม เวลาตี้มีงานเตสน์ธรรมสัญจรในเขตตำบลพระสิงห์เขต 2 ท่านอาจ๋ารย์พระมหาวิษณุ ท่านจะเลือกองค์เตสน์ องค์เตสน์องค์ใดตี้เตสน์นอกอรรถนอกธรรมกำสอนพระพุทธเจ้า ท่านก็บอกว่าเอาไว้ก่อน จะเลือกพระเถระ เลือกครูบาอาจ๋ารย์ตี้เอาวัจนะกำสอนในพระไตรปิฎก ในอรรถกถา ในหลักกำสอนพระศาสนามาเตสน์ อันนี้เป๋นสิ่งตี้ท่านยึด แล้วรูปใดตี้ได้มาเตสน์ในวัดเจ็ดริน แสดงว่าท่านคัดกรองควร เพราะท่านบอกว่าพระพุทธองค์นั้นเป๋นศาสดาตี้สูงส่งตี้สุด ต้องเอาหลักกำสอนพระพุทธเจ้ามาเผยแผ่ จะบ่มีกำสอนของศาสนาอื่นเข้ามาแปลกปลอม ท่านยืนยันอย่างนี้ตลอดชีวิตท่าน วัจนะจึงเป๋นสิ่งตี้ท่านยึดถือมาตลอดชีวิต คือกำสอนพระสัมมาสัมพุทธเจ้า แล้วนำไปสอนศรัทธาญาติโยม จนปรากฏผล คลื่นวิทยุ 96 วัดพระธาตุดอยสุเทพ ท่านอาจ๋ารย์วิษณุเดินตางไปทำบุญตี้ไหน เป๋นร้อยคันรถตู้ ท่านอาจ๋ารย์พระครูปรัชวัฒนวิมลคุณ 100 คันรถตู้ เกือบ 1,000 คน บางปี๋ก็ไปภาคกลาง บางปี๋ก็ไปภาคอีสาน เกือบทุกปี๋ตี้ท่านนำเอาญาติโยมทั้งหลายนั้นไปเผยแผ่พระธรรมคำสอนของพระสัมมาสัมพุทธเจ้า วัตรตั๋วสุดท้ายตี้มีอยู่ในตั๋วท่าน ชีวิตจิตใจ๋ท่านคือวัตตะ เข้าใจ๋ในวัฏฏะสงสาร ปะท่านมหาวิษณุตี้ไหน ท่านจะกำแขน บอกท่านอาจ๋ารย์ด็อกเตอร์ เฮาเฮียนบาลีวัดพระธาตุดอยสุเทพมานัก หันท่านอาจ๋ารย์ด็อกเตอร์ออกไปเตสน์ทุกคืนทุกคืน ระวังสุขภาพเน่อ ท่านอาจ๋ารย์พระมหา ครูบาอาจ๋ารย์ทุกรูปครับ เตือนผมตลอด ระวังสุขภาพเน่อ โดยเฉพาะปี๋ 2538 ท่านอาจ๋ารย์พระครูประหลัดสุวัฒนวิมลคุณครับ หลังวัดพระสิงห์ เขตกำแพงเมืองด้านใน ตีเส้น หลังวัดพระสิงห์เส้นตรง หมื่นเงินกอง ปราสาท ป่าพร้าวใน ควนฆ่าม้า เจ้าอาวาสมรณภาพ พระราชทานเพลิงไปแล้วเมื่อเดือนมกรา กุมภา มีนา สามรูป เหลือวัดปราสาท วันนี้ครบ 50 วันอยู่ ท่านอาจ๋ารย์พระมหาวิษณุแกยังอู้เล่นกับผม บอกว่าอาจ๋ารย์ด็อกเตอร์ มันไปตังหลังวัดพระสิงห์นะ มาตังหน้าวัดพระสิงห์นะ ท่านอาจ๋ารย์ด็อกเตอร์ต้องระวังสุขภาพเน่อ โยมเตือนตลอดว่าไม่ให้ประมาท เพราะท่านเข้าใจในวัฏฏะของชีวิตว่าเกิดแก่เจ็บตายมันเป็นอย่างนั้น แต่ตอนนี้ วันนี้รดน้ำศพสองรูป วัดปันแหวนนั้นอยู่ตรงก๋าง พ่อครูอ้วน มาตังตะวันออก 200 เมตร มาเจอวัดเจดีย์ เจ้าอาวาสรดน้ำศพวันนี้ เดินไปตะวันตก 200 เมตร จากวัดปันแหวนไปวัดพวกแต้ม รดน้ำศพตอน 4 โมงเย็น รองเจ้าอาวาส อายุ 71 พรรษา 30 วัดปันแหวนโดนขนาบข้าง ตึงหลังตึงหน้า 200 เมตร ท่านอาจ๋ารย์ทุกรูปครับ วัฏฏะมันก็เวียนตายเวียนเกิดอย่างนี้ ด้วยเหตุนี้วันนี้เราทุกท่านสาธุชนญาติโยมทั้งหลาย เรามาวันนี้ก็ด้วยคำว่าบุญคุณ นึกถึงบุญคุณครูบาอาจ๋ารย์ นึกถึงบุญคุณของสมณพราหมณ์นักบวช คือท่านอาจ๋ารย์พระมหาวิษณุ ท่านเป็นตั๋วแทนของลูกศิษย์พระพุทธเจ้า นั่งอยู่ในวิหารหลวงนี้ ทั้งเจ้าคุณ ทั้งเปรียญธรรมเก้าประโยค ทั้งว่าที่เจ้าคุณ ทุกรูปนั้นเจริญในวัดห้าวัดนี้ จึงยกตัวอย่างท่านอาจ๋ารย์พระมหาวิษณุเป็นตัวอย่าง วัสดุอุปกรณ์ท่านสร้างวัดสร้างวาสวยสดงดงาม วัตระท่านมีข้อปฏิบัติเป็นตัวอย่างตี้ดี วัฒนะท่านพัฒนาถึงภายในภายนอก วัจนะท่านเผยแผ่กำสอนพระพุทธเจ้า วัฏฏะสงสารเข้าใจ๋ แล้วก็มีความสุข บ่ตุ๊กข์ใจ๋กับมัน ถึงเวลาก็ล่วงลับดับสังขารอย่างนี้ ส่วนบุญอันตี้สองก็คือบุญกุศล พระพุทธเจ้าตรัส ดังตี้ยกมาเป็นอุกเขปบทเบื้องต้นว่า ปุญญานิปะระโลกัสมิง ปะติฏฐาโหนติปาณินัง แปลเป็นไทยว่า บุญเท่านั้นจักเป็นตี้เปิ้งของคนในปรโลกไปหน้า เพราะเมืองผีบ่มีก๋านเกษตร เมืองผีบ่มีซูเปอร์มาร์เก็ต เมืองผีบ่มีก๋านก๊าก๋านขาย ต๋ายไปเมืองผี เปิ้นจะบ่ถามว่าเป๋นเจ้าอาวาสวัดใด ต๋ายไปเมืองผี เปิ้นจะบ่ถามศรัทธาว่ามีเงินกี่ล้าน มีบ้านกี่หลัง มีรถกี่คัน มียศ มีต๋ำแหน่งอะหยัง มีลูกกี่คน เปิ้นจะบ่ถาม เปิ้นจะถามเพียงว่าได้ทำบุญอะไรมา ได้ทำบาปอะไรไว้ เท่านั้นในเมืองผีก็คือบุญกับบาป เพราะฉะนั้น เราจัดงานศพเสียเงินเป๋นแสนเป๋นล้านก็เปื้อสองบุญนี้ บุญคุณ นึกถึงบุญคุณของผู้วายชนม์ ตะกี้รดน้ำศพเสร็จแล้ว ปาท่านรองเจ้าคณะจังหวัดแม่ฮ่องสอน ท่านพระมหาสมศักดิ์ สุภเมธี เปรียญธรรมเจ็ดประโยค ไปขึ้นรถตี้วัดปันแหวน เพราะบ่มีตี้จอด เตียวจากนี้ไป 200 เมตร แกปรารภบอกตุ๊ปี้ ท่านมหาวิษณุอยู่ดอยสุเทพ รุ่นเดียวกับเฮา เปิ้นไปก่อน คนมารดน้ำศพหลายแต๊หลายว่า ผมกึ๊ดในใจ๋ว่าถ้าผมไปใผจะมารดน้ำศพผม อาตมาภาพก็บอกว่า ถ้าท่านไปก่อนผมก็จะไปรดหื้อ นึกถึงว่าถ้าเราล่วงลับไปแล้วโยม จะมีใครมารดน้ำศพเราเยอะอย่างนั้น เพราะคนมาหลายจริงๆ มาก็เพื่อบุญคุณตี้ผู้วายชนม์ล่วงลับไปแล้ว ถ้าโยมบ่มั่นใจ๋ว่าใผจะมางานศพเฮา เปิ้นมีงานตี้ไหนเฮาต้องไปจ้วย สร้างคุณงามความดี เพื่อหื้อคนนึกถึงบุญคุณของเรา ส่วนบุญกุศลในค่ำคืนนี้ เป๋นคืนแรกและจะปิดศพท่านอาจารย์พระมหาวิษณุไว้ เพราะมีการจัดงานสัปดาห์ส่งเสริมพระพุทธศาสนา โดยเฉพาะประเพณีเตียวขึ้นดอยสุเทพ ทุกวัดเปิ้นจัดงาน จึงมีการปิดศพไว้ก่อน วันตี้ 12 ก็จะเริ่มบำเพ็ญกุศลแหมวาระนึ่ง โดยคณะสงฆ์ตำบลพระสิงห์เขต 2 จะได้เป๋นเจ้าภาพในคืนวันตี้ 12 ตี้เปิดศพวันแรก เปื้อน้อมนำบุญกุศลเหล่านี้ อุทิศไปถึงดวงวิญญาณของท่านอาจารย์พระมหาวิษณุ และเป๋นคติเตือนใจ๋สาธุชนญาติโยมทุกท่าน วันนี้เรามาทำบุญหาท่านอาจารย์พระมหาวิษณุ ทำบุญหากันดีเยี่ยงไร ทำบุญให้กันดียิ่งกว่า เราไม่ต้องรอให้ใครทำบุญหาเราเมื่อครบ 100 วัน เราไม่ต้องรอทำให้ใครมาทำบุญหาเราเมื่อนอนอยู่ในโลงทอง เราทำบุญให้ตัวเราเสียแต่วันนี้ ด้วยกายทำดี ปากพูดดี ใจคิดดี ดีกว่าไปรอให้ลูกหลานทำบุญหาเราเมื่อครบ 100 วัน เราทำบุญหื้อคนตี้เฮาฮักเสียแต่วันนี้ ทำบุญหื้อป้อหื้อแม่ ดีกว่าไปทำบุญหาต้านเมื่อท่านต๋ายจากเฮาไป ซื้อเสื้อหื้อท่านนุ่ง ซื้ออาหารหื้อท่านกิ๋น เราทำบุญหื้อครูบาอาจ๋ารย์ ศรัทธาอยู่ใก้วัดใด ท่านอาจ๋ารย์พระครูพระปลัดสันติ เจ้าอาวาสใหม่เฮา โยมอยู่ประตู๋เจียงใหม่ก็มาทำบุญหื้อต้านเหียแต่วันนี้ มาตานสังฆทานหื้อต้าน ดีกว่าไปรอทำบุญหาคนตี้เฮาฮัก เมื่อต้านล่วงลับดับสังขารไป เพราะฉะนั้นเป๋นคติเตือนใจ๋เฮา ทำบุญให้ตัวเองวันนี้ ดีกว่าไปรอหื้อคนอื่นทำบุญหาเฮาในวันหน้า ทำบุญหื้อคนตี้เฮาฮักวันนี้ ดีกว่าไปรอทำบุญหาเปิ้นเมื่อนอนอยู่ในโลงในล่อง เหมือนอย่างตี้เฮาทำวันนี้เฮาได้บุญ นอกจากบุญหาดวงวิญญาณอาจ๋ารย์พระมหาวิษณุแล้ว เป๋นก๋านทำบุญหื้อตั๋วเฮา จะจบพระธรรมเตสนาวันนี้ เปรียบหื้อโยมตังหลายฟังว่า ชีวิตคนเฮา วันนี้ตี้เฮามาได้บุญเนี่ย บุญคุณก็เหมือนเฮามาสร้างเสาชีวิตหื้อมั่นคง บุญกุศลก็เหมือนสร้างหลังคาชีวิตหื้อแข็งแรง วิหารหลังนี้จะอยู่ได้เป๋น 100 ปี๋ เพราะหนึ่งเสามั่นคง สองหลังคาแข็งแรง ถ้าบ้านหลังใดเสาบ่มั่นคง หลังคาบ่แข็งแรงโยม ฝนมาก็ล้ม ลมมาก็ก้น ชีวิตคนเราถ้าเสามั่นคง หลังคาแข็งแรง เจริญรุ่งเรือง เสาชีวิตก็คือความกตัญญูกตเวที อันนี้บุญคุณตี้เฮามาวันเนี้ย เหมือนมาสร้างเสาหื้อชีวิตเฮา คนตี้มีความกตัญญูกตเวทีเนี่ย พระพุทธเจ้าตรัสว่า ภูมิเว สปุริสานัง กตัญญูกตเวที เหมือนฐานของชีวิตมั่นคง เหมือนวิหารนี้มีเสามั่นคง คนที่มีความกตัญญูก็เช่นนั้น ชีวิตมั่นคง ส่วนหลังคาชีวิตก็คือบุญกุศล คนที่มีบุญกุศลดี ฝนมาบ่ฮั่ว แดดมาบ่ส่อง ชีวิตอยู่เย็นเป็นสุข วันนี้เราทุกท่าน มาสร้างฐานชีวิต คือมานึกถึงบุญคุณ กตัญญูต่อผู้วายชนม์ คือต้านอาจ๋ารย์พระมหาวิษณุ และสร้างหลังคาชีวิตก็คือบุญกุศล หื้อชีวิตเฮาร่มเย็นเป๋นสุข เอาละ บัดนี้ขอสาธุชนญาติโยมทุกท่าน น้อมจิตน้อมใจ๋หื้อเป๋นบุญเป๋นกุศล บุญใดกุศลใดตี้เฮาได้กระทำบำเพ็ญ ขอจงเป๋นตบะเดชะพลวปัจจัย ไปรอดเถิงเติงตันดวงวิญญาณของต้านอาจ๋ารย์พระมหาวิษณุจารุธัมโม หากท่านได้ทราบด้วยญาณวิถีอันใด คงจะดีอกดีใจ๋ว่า ครูบาอาจ๋ารย์คนนี้ก็มา ตุ๊ปี้คนนี้ก็มา ตุ๊น้องรูปนี้ก็มา ญาติโยมคนนั้นก็มา คนนี้ก็มา ท่านคงจะดีอกดีใจ๋ว่าศรัทธาญาติโยมนั้นบ่ละบ่ทิ้งท่าน บุญกุศลตี้เฮาได้ทำ ขอจงเป๋นปฏิภรณ์สนองย้อน คืนมาสู่ชีวิตของศรัทธาหื้ออยู่เย็นเป๋นสุข เป๋นดั่งหลังคาปกห่มชีวิตเฮาหื้อมีความร่มเย็น พระธรรมเตสนา ปู๋จาคุณอุทิศบุญกุศล เถิงดวงวิญญาณของต้านอาจ๋ารย์พระมหาวิษณุจารุธัมโม สมสมัยได้เวลา ขอยุติลงคงไว้แต่เพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 พระเดชพระคุณ ท่านอาจารย์ด็อกเตอร์ ได้แสดงธรรม ได้ทั้งอรรถ ได้ทั้งรส เป๋นตี้เรียบร้อย ต่อไปจะได้เข้าประเคน ขอไหว้สา ท่านพระอาจารย์ พระมหาราชวัฒน์ ทิตโพ เปรียญธรรม 9 ประโยค ผู้ช่วยเจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเทพ ราชวรวิหาร ในนามของวัดและวัดเครือข่าย ได้ประเคนจตุปัจจัยไทยธรรมกัณฑ์เทศน์ แด่พระธรรมกถึกองค์เทศน์ พวกเราประนมมือ สาธุ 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 ตั้งอกตั้งใจ๋ มีน้ำ หยาดน้ำไหม้ตานเถิงดวงวิญญาณของท่านอาจารย์พระมหาวิษณุจารุธัมโม ณ บัดนี้เจ้า ยะถาวาริวะหาปูราปาริปูเรนติสาคะรัง เอวะเมวะอิโตทินนังเปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสะมิชฌะตุ สัพเพปูเรนตุสังกัปปา จันโทปัณณะระโสยะถา มะณิโชติระโสยะถา เจโตปะณิธานะโต กรรมกำผาถนาของสมณะศรัทธาและมูลศรัทธาต้านตังหลายมีด้วยประก๋านสันใด ชะมิชชันตุ ขอหื้อปันอุดมสมฤทธีจุเยื่องจุประก๋านนั้น จุ่งจักมีสมดั่งกำสรีสัพพัญญู พระพุทธเจ้าได้ตรัสเป๋นบาทปอนใจ๋ว่า สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 หลังจากนั้นพระเดชพระคุณท่านเจ้าคุณอาจารย์ด็อกเตอร์ ท่านพระครูก็จะได้ลงมานั่งที่อาสน์สงฆ์รับรอง เจ้าหน้าที่จุดเทียนชนวนตั้งมั่น พระคุณเจ้าทั้งสี่รูปจตุรวัตร วัดพันแหวน จะได้สวดพระอภิธรรม ขอเรียนเชิญญาติ น้องคนสุดท้องของพระมหาวิษณุ จารุธรรมโม ผู้ดูแลเอาใจใส่ คือคุณรัฐศาสตร์ จารุธรรมรักษ์ หรือน้าศรีนะครับ ได้ ทุกท่านประนมมือนะครับ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต โต สัมมาสัมพุทธัสสะ กุสลาธัมมา อกุสลาธัมมา อัพยากตา กตา เม ธัมมา กุสลา ยัสมิง สมะเย กามาวจรัง กุสลัง อุปปันนัง โหนติ โสมนัสสะ สหคตัง ญาณสัมปยุตตัง รูปานัง วา สัทธารัมมะนัง วา คันธารัมมะนัง วา รสารัมมะนัง วา โผฏฐัพพานัง วา ธัมมารัมมะนัง วา ยังยัง วา ปะนะระปะตัสสะมิง สมะเย อัญเญปิ เก โหนติ เยวะ ปะนะตัสสะมิง สมะเย อัญเญปิ อะธิปติสมุปปันนา อะรูปิโน ธัมมา ธัมมากุสลา ปัญจขันธา รูปขันโธ เวทนาขันโธ ขันโธ สังขารขันโธ วิญญาณขันโธ ตถาคตโม รูปขันโธ ยังกิญจิ อตีตานาคตัง ปัจจุปันนัง อชตัง วา ปะหิตัง วา โอฬาริกัง วา มัง วา หีนัง วา ปะณีตัง วา ยัง ทุเร วา สันติเก วา ตเถกะชัง สัญญูหิตวา อภิสังขิปปิตวา อะยัง วุจจติ ปะขันโธ สังคโห อสังคโห สังคาเตนะ อสังคาหิตัง อสังคาหิเตนะ สังคาหิตัง หิเตนะ สังคาหิตัง อสังคาหินะ อสังคาหิตัง สัมปโยโค ปโยโค สัมปยุตเตนะ วิปปยุตตัง วิปปยุตเตนะ สังคาหิตัง ชาปัญญัตติโย ขันธปัญญัตติ ตนะปัญญัตติ ธาตุปัญญัตติ สัจจปัญญัตติ อินทรียปัญญัตติ พลปัญญัตติ กิตตวัตตา ปุคคลานัง ปุคคลปัญญัตติ มายาวิมุตโต อสมายาวิมุตโต กุปะธัมโม ธัมโม ปริหานะธัมโม อปริหานะธัมโม เจตนาภะโพ ลักขณะภะโพ ปุถุชโน โคตะ โต อัพภะคะมะโน นิยะโต อนิยะโต ปะฏิปันนะโก ปะเรนทิโต อะระหะ ระหันตายะ ปะฏิปันโน อุปะ สะสิกะโถ ปะระมะโถ ตะโต โส ปุคคโล อุปะระปะติ กาถา ปะระมาเหนะ วัตถะเภ โย สะสิกขาโถ ปะระมัตโต ตะโต โส ปุคคะโล ละภะติ สะสิกขาถา ปะระมาเหนะ วัตถะเภ โย สิกขาโถ ปะระ ตะโต โส ปุคคะโล ปะละภะติ สะสิกขาถา ปะระมาเหนะ ติมิจจะ เย กิจจิ กุสะละธัมมา สัพเพ เต กุสะละมูลา เย วะ ปะนะ กุสะละมูลา สัพเพ เต ธัมมา กุสะลา เย กิจจิ กุสะละ ธัมมา สัพเพ เต กุสะละมูเลนะ เอกะมูลา เยวะ ปะนะ กุสะละมูเลนะ เอกะมูลา สัพเพ เต ธัมมา กุสะลา เหตุปัจจะโย อารัมมณปัจจะโย อธิปติปัจ จะโย อนันตรปัจจะโย สมนันตรปัจจะโย สหชาตปัจจะโย อัญญ มัญญปัจจะโย นิสสยปัจจะโย อุปนิสสยปัจจะโย ชาตปัจจะโย ปัสสะชาตปัจจะโย อาเสวนะปัจจะโย กัมมปัจจะโย วิปากปัจจะโย อาหารปัจ จะโย อินทรียปัจจะโย ฌานปัจจะโย มัคคปัจจะโย สัมปยุตต ปัจจะโย วิปปยุตตปัจจะโย อัตถิปัจจะโย นัตถิปัจจะโย วิคต ปัจจะ โย อวิคตปัจจะโย สาธุ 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 เจ้าหน้าที่ยกทุกอย่างตี้ขวาง และลาดปูสายงให้เรียบร้อย ต่อไปเราจะทอดผ้าบังสุกุลอยู่สามชุด ชุดละสี่ และชุดสุดท้ายเป๋นของพระเจ้าพระสงฆ์ เป๋นผ้าไตรบังสุกุล เจ้าหน้าที่ ชุดแรกเป๋นญาติธรรม ดังรายชื่อ หนึ่ง แม่ครูยา กศน. สอง คุณแม่พันนี สาม คุณแม่พิมพินันท์ สี่ คุณแม่ชุติการ เรียนเชิญสี่ท่านก่อน ออกมาได้ครับ มารับผ้าตางหน้านะครับ เดี๋ยวทอดพร้อมๆ กั๋น แล้วถึงไปนั่งตี้ นี่เป๋นตั๋วแทนศรัทธาวัดเจ็ดลินของพวกเรา ทอดพร้อมๆ กั๋น แล้วก็ไปนั่งตี้ก่อน ทอดลวงขวาง เจ้าหน้าที่บอก ทอดเลยครับ สาธุ ยกมือไหว้ ไปนั่งตี้เดิม ชุดตี้สอง คุณแม่ตี้นั่งฮะ มันมาหันที ออกมาแถมสี่คนแม่ ตี้แข็งแรงอะ ตี้แข็งแรงออกมาเลย ผมไม่ประกาศชื่อ ออกมาเลยแม่ สี่คน สี่คนออกมาเลยตี้แข็งแรง ตี้แข็งแรงออกมาเลยครับ ตี้นั่งฮะ ในก๊อฟเดี๋ยวไม่พอ เอาคุณแม่ตี้แข็งแรงมาสี่คน มานั่งนี่ คุณแม่นั่งก่อน คุณแม่นั่งก่อน ฟังทอดเตื้อ คือมันครบสี่ เดี๋ยวทับไปก่อน แถมหนึ่งออกมาหรือยัง คนตี้ไม่แข็งแรงอย่าออกมา เอาคนตี้แข็งแรง เออ นะ คุณแม่นี่ 81 แล้ว เอามาแม่ อุ้ย เดี๋ยวทอดเอาซ้อนกั๋นนั้น เอาเลยแม่ เอาเลย เอาเลย ทอดเลยแม่ ทอดเลย สอนกั๋นเลย สาธุ คุณแม่ไปนั่งที่เดิม กลับไปนั่งที่เดิม ไปนั่งที่เดิม เงียบ ห้ามอู้กั๋น ชุดที่สาม เป๋นญาติพี่น้องของท่านมหาวิษณุ มาจากบ้านห้วยไม้หก ห้วยหล่อดู่ บ้านสันต้นปีน มา พี่น้องปากะยอเฮาสี่คนขึ้นมานะครับ ลุกเลย ลุกเลย พี่น้องบ้านใต้อะ หันไปนั่งตังหลังหั้นไง มันปิ๊กแล้วกา เออ บ่พอแล้ว เอามานะครับ มาสี่คนเลย พี่น้องเมืองตื่น พี่น้องบ้านเฮามาอยู่หั้นก่อน ป้าเสี่ยวอยู่หั้นก่อน ฟังทอดเด้อ นั่งหั้นก่อน เออ นะ เดี๋ยวเปิ้นจะปิ๊ก เดี๋ยวตอดพร้อมๆ กั๋น ฟังเตื้อ เดี๋ยวตอดพร้อมๆ กั๋น ตอดเลย สาธุ เอาซ้อนกั๋นหั้น เอาซ้อนกั๋น ซ้อนกั๋น ยกมือไหว้ ไปนั่งที่เดิม ต่อไปจะทอดไตรบังสุกุลสี่ชุดนะครับเนอะ ได้ซ้อนทัพของศรัทธา ไหว้สาบารมีธรรม พระเดชพระคุณ ท่านเจ้าคุณพระสิทธิวชิรานุกูล ผู้ช่วยเจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเทพ ราชวรวิหาร รองเจ้าคณะอำเภอเมืองเชียงใหม่ เป็นหนึ่ง ท่านพระครูปลัดสุวัฒนวิมลคุณ เลขานุการเจ้าคณะภาค 7 วัดปทุมคงคา กรุงเทพมหานคร สาม ท่านอาจารย์พระมหาเดชรัชตะสิริ ญาณเมธี ผู้ช่วยเจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเทพ เลขานุการรองเจ้าคณะอำเภอเมืองเชียงใหม่ วัดเวียงเชียงโสม และสี่ ท่านอาจารย์พระมหาอภิวัฒน์ จารุวัณโณ เปรียญธรรมเก้าประโยค วัดดอยสัพพัญญู เป๋นรูปที่สี่ นิมนต์นะครับ พวกเราประนมมือด้วย มีบุญบารมี ร่วมกับพระบรมธาตุเจ้าดอยสุเทพ นิมนต์ทอดเลยนะครับ ไหว้สาพระคุณเจ้าจตุรวักษ์สี่รูป จับตาลปัตรพัดรองไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มี หนีไม่พ้น พิจารณา พวกเราประนมมือ เงียบนะครับ Aniccā vata saṅkhārā, uppādavayadhammino, uppajjitvā nirujjhanti, tesaṃ vūpasamo sukho. สาธุ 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 เจ้าหน้าที่ม้วนปูสายงเข้าตี้ พระคุณเจ้าตั้งสังเค็ด ตั้งสังเค็ดไว้ทุกอย่างพร้อม คุณแม่สี่ท่านตี้บ่ได้ออกมา เอาคนตี้แข็งแรงเนอะ แม่ครูยาช่วยจัดให้พ่อครูอ้วนด้วย ตี้ไม่ได้ออกมา เอาสี่ท่าน เตรียมมาก่อน ฟั่งมาเตื้อ นั่งหั้นก่อน ต่อไปจะประเคนกัณฑ์พระพุทธ คนเมืองเฮาว่ากัณฑ์พระเจ้า ปี้น้องไตใหญ่ว่าเจ้าพระราชราสังฆา ยัตนาแก้วตังสามใน ไหว้สาท่านพระปลัดสุรศักดิ์ โสภณจิตโต รักษาการแทนเจ้าอาวาสวัดเจ็ดลิน ศิษย์ยอดกตัญญู ประเคนกัณฑ์พระพุทธ พวกเราประนมมือ สาธุ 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 สี่คุณแม่ แม่ครูยาจัดออกมาเลย เอาสี่คุณแม่ตี้แข็งแรง แม่กิ่งแก้วเข้ามา แม่กิ่งแก้วสมบูรณ์ คุณแม่ตังหลายสี่คน นั่งพร้อมๆ กั๋น คุณวีรศักดิ์ เขื่อนแก้ว ไวยาวัจกร พระบรมธาตุดอยสุเทพ มอบปฏิการะให้ครูอ้วนนะครับ เรียนเชิญด้วย พวกเราประนมมือ สาธุ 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 ประเคนเลย ยกมือไหว้สวยๆ ไปนั่งที่เดิม เตรียมน้ำหยาด 73 ย่าง 74 ทุกท่านเตรียมน้ำหยาด ทยะถา ตรวจหื้อท่านอาจารย์พระมหาวิษณุ ณ บัดนี้เจ้า ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อัตถะสิเม อัคคะสิเม ญาติมิตตา จะเม เปตานัง ทักขิณัง ทัชชา ปุพเพ กะตะมะนุสสารัง นะหิ รูณัง วา วา ยา วัญญา ปะริเทวะนา นะตัง เปตายะ ทายะ เอวันติ ทันติ ญาตะโย อะยัญจะ โข สังคัมหิ สุปะติฏฐิตา ทีฆะรัตตัง หิตายะ สัตถานะโส ปะติโส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูชา อุรารา พะลัญจะ ภิกขุนามานุปะทินนัง หิ ปุญญัง ปะสุตัง อะนัปปะกันติ อะ ภะวะตุ สัพพะมังคะลัง รักขันตุ เทวะตา สัพพะพุทธานุภาเวนะ สัตถา โสตถิ ตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา ธัมมานุภาเวนะ สัตถา โสตถิ ตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สังฆานุภาเวนะ สัตถา โสตถิ ภะวันตุ เต สาธุ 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 โบราณล้านนาเชียงใหม่ เจ็ดลินบ้านเรา หื้อมันครบองค์สาม เอาได้ให้ทาน รักษาศีล เจริญจิตภาวนา และเราเป๋นพระสงฆ์นิกร ใต้เบื้องพระยุคลบาทด้วย วันพรุ่งนี้เป๋นวันฉัตรมงคล น้อมถวายเป๋นพระราชกุศลแด่พระบาทสมเด็จพระวชิรเกล้าเจ้าอยู่หัว องค์เอกอัครศาสนูปถัมภก ผู้ทรงพระคุณอันประเสริฐ และเป๋นบุญแก่พระมหาวิษณุจารุธัมโม ไหว้สาพระเจ้าพระสงฆ์สามเณรทุกรูป กราบเรียนเชิญญาติธรรมทุกท่าน มือขวาซ้อนมือซ้าย เจริญจิตภาวนาพร้อมกับพระเดชพระคุณท่านเจ้าคุณอาจารย์ด้วย ณ บัดนี้ เงียบนะครับ อควรแก่เวลา ประนมมือขึ้น ครูบาอาจ๋ารย์บอกว่าภาวนาน้อยนิด หมอกไก่ก้มกิ๋นน้ำ จ๊างกระดิกหู งูแลบลิ้น เจิญทุกท่านแผ่เมตตา ยังบ้านเฮาเมืองเฮาจาวเจียงใหม่ พร้อมกั๋นเต๊อะนะครับเนาะ อิทัง ทานะกัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง อิทัง สีละกัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง อิทัง ภาวนามัง นิพพานะปัจจะโย โหนตุ โน นิจจัง อิ สลัง กัตตะปัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญโญ อนุโมทันตุ สุนันตุ โภนโต เยวา อัสสมิง ฐาเน อัตถิ คตา ติฆา กา สัตถา โหนตุ สัพพะสัตตานัง สุ อัตตานัง ปะริหะรันตุ มาตาปิตา สุขิ โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาตะกา สุขิ โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อะญาตะกา สุขิ โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุญ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา มุญจันตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขา มุญจันตุ สัพเพ อัจฉริยุปัจจยา สุขิ โหนตุ ทุกขา ปะมุญจันตุ สัพพะสัมปัน มิจันตุ โว วันตาหลวง พระบทพระบาทพระธาตุเจ้าตังหลายเน่อ วันตามิ พุทธัง สัพพะเม โตสังฆัง ทะเม ภันเต วันตามิ ธัมมัง สัพพะเม โต ขะมัตถะเม ภันเต วันตามิ สังฆัง สัพพะโตสังฆะมัตถะเม ภันเต วันตามิ อัต จาริโย สัพพะเม โตสังฆะมัตถะเม ภันเต วันตามิ กัมมัฏฐานัง สัพพะเม โตสังฆะ ทะเม ภันเต วันตามิ อาราเม ภัททะสียัง สัพพะเม โตสังฆะมัตถะเม วันตามิ เจติยัง สัพพัง สัพพะฐาเนสุ ปะ ทิตา สรีระธาตุ มหาโพธิง พุทธรูปัง สักการัง สัทธานาคะโลเก เตวะ พรหมโลเก จัมปูทิเป ลังกาทิเป ส ระธาตุโย เกสาธาตุโย อะระหันธาตุโย เจติยัง คันธะกุฏิง จตุ ติสหัสเส ธัมมะขัน สัพเพสังปาทะเจ ยัง อะหัง วันตามิ สัพพะโส อะหัง วันตามิ ธาตุโย อะหัง วันตามิ ศิรสา นะมามิ วันตาน้อย พระเดชพระคุณหลวงพ่อ พระธรรมเสนาบดี เจ้าคณะภาค 7 ต้านเจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเทพราชวรวิหาร พระเดชพระคุณต้านเจ้าคุณอาจ๋ารย์ พระเดชพระคุณต้านอาจ๋ารย์ด็อกเตอร์ และจุ๊ต๋นจุ๊องค์หื้อก่อน แล้วหมู่ตี้วรรษาอายุน้อย วรรษา 34 ลงมา ก้อยวันตาน้อยต่อต้านอาจ๋ารย์มหาวิษณุเน่อ เอาหลวงพ่อบนดอยก่อน วันทามิ ภันเต สัพพัง อะปะราธัง ขะมะถะ เม ภันเต มะยา ตัง ปุญญัง สามินา อะนุโมทิตัพพัง สามินา กะตัง ปุญญัง หัง ตาตัพพัง สาธุ สาธุ อะนุโมทามิ ไหว้ไปตังสรีระของต้านอาจ๋ารย์พระมหาวิษณุ จารุธัมโม หื้อเป๋นบาปเป๋นกรรมแก่พวกเราเน่อ วันทามิ ภันเต สัพพัง อะปะราธัง ขะมะถะ เม ภันเต มะยา กะตัง ปุญ สามินา อะนุโมทิตัพพัง สามินา มะหัง ตาตัพพัง สาธุ สาธุ อะนุโมทามิ หันหน้าไปตางพระพุทธปฏิมาประธาน อันมีพระบรมธาตุเจ้าดอยสุเทพอยู่เบื้องบน หลับดี ฝันดี โชคดีตลอดไป กราบพระรัตนตรัยพร้อมกั๋นนะครับ เสร็จแล้วเจ้าหน้าที่สำนักพุทธเอาไมค์หื้อต้านอาจ๋ารย์เจ้าคุณ กล่าวขอบคุณพวกเราก่อนเน่อ ต๋ามธรรมเนียมฟังเตื้อไหว้พระเจ้าก่อน อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ ฟังโอวาทธรรมจากพระเดชพระคุณท่านอาจารย์เจ้าคุณ ตัวแทนหลวงพ่อใหญ่ พวกเราประนมมือเงียบนะครับ ขอถวายความเคารพนับถืออย่างท่านพระอาจารย์พระมหารัชวัฒน์ ทิตาโพ ท่านอาจารย์ผู้ช่วยเจ้าอาวาสวัดพระธาตุเจ้าดอยสุเทพ ผู้เป็นครูบาอาจารย์ ท่านอาจารย์พระครูสิริปริยัติยานุศาสตร์ ท่านอาจารย์องค์ธรรมกถึก ท่านอาจารย์พระครูเจ้าคณะตำบล หลวงพ่อท่านพระครูบุญญากรวิโรจน์ เจ้าอาวาสวัดพันเตา ครูบาอาจารย์ท่านผู้ช่วยเจ้าอาวาสทุกๆ รูป ท่านเจ้าอาวาสเครือข่ายวัดพระธาตุดอยสุเทพ ท่านอาจารย์พระครูปรัชญ์สุวัฒนวิมลคุณ สหธรรมิกทั้งหลาย ตี้มาร่วมกั๋นบำเพ็ญกุศล ท่านถวายบุญกุศลแก่ท่านพระอาจารย์มหาวิษณุ จารุธัมโม อดีตเจ้าอาวาสวัดเจ็ดลิน ในค่ำคืนแรกในวันนี้ เจริญพรอนุโมทนากับศรัทธาญาติโยมทั้งหลาย หลายจริงๆ นะ บนวิหารก็เต๋ม ตังลุ่มก็เต๋ม ก็ด้วยบุญของท่านมหา ด้วยบุญของศรัทธาตี้มีต่อกั๋น อย่างตี้องค์เทศน์ได้ แสดงไปแล้ว ขอบุญกุศลตังหลายเหล่านี้ได้ปกปักรักษาญาติโยมตังหลายมาร่วมกั๋นในวันนี้ หากแม้นใผยังบ่มีโอกาสมาร่วมวันนี้ ได้ฟังตางสถานีวิทยุ ก็บอกแจ้งกั๋นไปเน่อ ญาติโยมตังหลาย ว่าเฮาจะเริ่มในก๋านเปิดบำเพ็ญกุศลแถมครั้งนึ่ง ในวันตี้ 12 13 14 ไปในลำดับต่อไป หลังจากบุญวิสาขะแล้ว ญาติโยมตังหลายใผจะมากราบมาไหว้ในช่วงตั้งแต่วันพูกจ๋นเถิงวันตี้ 12 ก็มาไหว้ได้ปกติ วิหารเปิดทุกวัน มาไหว้มานั่งภาวนาระลึกบุญกุศลหื้อต้านมหา ก็เจริญพร ขอขอบพระคุณ กราบขอบพระคุณครูบาอาจ๋ารย์พระสงฆ์องค์เจ้า ขอบคุณสามเณร ตลอดจ๋นเถิงอนุโมทนากับญาติโยมตังหลาย ด้วยเตชะอานุภาพของพระบรมธาตุเจ้าดอยสุเทพ และคุณพระรัตนตรัย ตลอดจ๋นเถิงคุณศีลคุณธรรมของพระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี ขอบุญกุศลตังหลายปกปักรักษาทุกรูปทุกท่าน หื้อมีความสุขความเจริญโดยยิ่งขึ้นไป อยู่มีชัยไปมีโชคมีลาภ เหมือนกั๋นทุกรูปทุกท่านทุกคนด้วยเทอญ สาธุ สาธุ สา